ހަމަޖެހިން ނަގާ ހަދިޔާ ކުރީ. ބުނާށޭ ހިތް ނަގާ ހަދިޔާ ކުރީ. ކާކުހޭ އިސްނަގާނީ، ލޯބީގަ ކެރިގެން ބުނާނީ؟ ކާކުހޭ އިސްނަގާނީ، ލޯބީގަ ކެރިގެން ބުނާނީ؟ އަބަދަކު ލޯބިކޮށްދެވޭނީ، ފުރުސަތު ފާޅުގަ ދެވޭނީ. އަބަދަކު ލޯބިކޮށްދެވޭނީ، ފުރުސަތު ފާޅުގަ ދެވޭނީ. ބަލަ އިސްނެގީމާ އިނގޭ. ލޯބިދީ، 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 ދީ، ލޯބިދީ. ހޯ، ލޯބިދީ. ހޯ، ލޯބިދީ. އަލޭލާ، ބުރު ބުރު، ބުރު ބުރު. ދިވާނާ ވެފާވީ ހިތާ ހެރުނު ތީރުން. ހިނގާ މަގު ބެލީމޭ ވަރަށް ސިއްރު ސިއްރުން. ނިކަން ރާގު ރާގުން އިވެޔޭ ގޮވާލާ. އާދޭސް ކުރީ އަތުގަ ހިފާލާ ހިފާލާ. ލައިލާ އޮ ލައިލާ. އޮ މޫސާ. ހިތްވާނެ އައްލާ. ފެނިފާ ދިވާނާ ކުރުވާ ތީ ޗާލު ލައިލާ. ލައިލާ މި ލައިލާ. އޮ ލަމްހާ. ހިތްވާނެ އައްލާ. ފެނިފާ ދިވާނާ ވާހާ މީ ޗާލު ލައިލާ. ތީ ޗާލު ލައިލާ. މީ ޗާލު ލައިލާ. އޮ ލަމްހާ. އައްސަލާމު ޢަލައިކުމް. ދިރާގް ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް. ވަރަށް ބައިވަރު ވަގުތާ، މަސައްކަތާ، ގުރުބާނީތަކަށްފަހު މިހާރު އާދެވިފަ މިހިރީ ތި ހުރިހާ ބޭފުޅުން ވެސް އެންމެ އިންތިޒާރު ކުރި ވަގުތުކޮޅަށް. މިހާރު މިތިބީ މޯލްޑިވިއަން އައިޑޮލް ސީޒަން 2ގެ ފައިނަލިސްޓުން. އޯޑިއަންސް، ބައްލަވަން ތިއްބެވި ބޭފުޅުން. މޯލްޑިވިއަން އައިޑޮލް ސީޒަން 2ގެ ފައިނަލިސްޓުން ހަމޫދް، ތަސްނީމް، ޝަމްވީލް. މި ތިން ބައިވެރިން ކުރި މަސައްކަތަށް ފަހު، އެ ކުރި ބުރަ މަސައްކަތުގެ ނަތީޖާ މިރޭ ލިބޭނެ. ސުވާލަކީ، މިފަހަރުގެ މޯލްޑިވިއަން އައިޑޮލްއަކީ މީގެ ތެރެއިން ކޮން ބައިވެރިއެއްތޯ؟ މިރޭގެ މި ޝޯ ހާއްސަވާނެ ވަރަށް ގިނަ ސަބަބުތަކާ ހެދި، މުޅި ގައުމު އިންތިޒާރު ކުރަމުން މިދަނީ ދެވަނަ މޯލްޑިވިއަން އައިޑޮލްއަށް. ފައިނަލިސްޓުންގެ އަޑު އަދި އެއްފަހަރު އަހާލަން. އަދި މި ސްޓޭޖުން މިރޭ ދިވެހިންގެ ތެރޭގަ ތިބި ހުނަރުވެރި ފަންނާނުންތަކެއް ވެސް ފެންނާނެ. މީވެސް ހަމަ މި ޝޯ ހާއްސަވާނެ ހަމަ އެއް ސަބަބު. އެހެން ވީމަ، މިރޭގެ މި ޝޯ ފޯރިވެސް ގަދަވާނެ، ވަރަށް ތަފާތުވެސް ވާނެ. ސީޒަން 1ގަ ޖަޖުންގެ ޕެނަލުން ފެނުނު ވަރަށް ކުޅަދާނަ ފަންނުވެރިއެއް، އައްމަޑޭ! ހޫނު އަވީގަ ދަތުރެއް އަމަލުން މޫދުމަތީގާ އެޅިހާ އޮއެވަރު ނޭނގޭ. ދޫނުކުރަން ހިތްބާރު އޮތަކަސް ހިތުގާ މޫނު ނިވާވާހާ ހިޔަލެއް އޮތަކަސް، ހިޔަލެއް އޮތަކަސް. ޝިނަކެރިޔާ ވާރޭގާ. ޝިނަކެރިޔާ ވާރޭގާ ދިޔަ ގޮތަކުން ދުވެލީ ހަރުބީ. ޝިނަކެރިޔާ ވާރޭގާ ދިޔަ ގޮތަކުން ދުވެލީ ހަރުބީ. އިންނަފަތުގަ އިނދެ އެ ޖެހި ބަލި، ޖެހި ގޮތަކުން ދުވެލީ ހަރުބީ. ވާނިތަކުން އޮޑި އުފުއްލާ ދިޔަ ގޮތަކުން ދުވެލީ ބަލި ޖަހަމުން. ބަލި ޖަހަމުން. ރާޅުތަކުގެ ނަލަ ނަލަ ހުދު ފޮނު. ރާޅުތަކުގެ ނަލަ ނަލަ ހުދު ފޮނު. ރާގު ކިޔާލާ ބާރޭ ކަނޑި ކަނޑި. ބާރުގަ ކެޕިޓެން ދިރުވާ ކޯޅެން މައްޔާލުން، މައްޔާލުން. ގިނަކެރިޔާ ބާރޭގާ. ގިނަކެރިޔާ ބާރޭގާ ދިޔަ ގޮތަކުން ދުވެލީ ހަރުބީ. ގިނަކެރިޔާ ބާރޭގާ ދިޔަ ގޮތަކުން ދުވެލީ ހަރުބީ. އިންނަފަތުގަ އިނދެ އެ ޖެހި ބަލި، ޖެހި ގޮތަކުން ދުވެލީ ހަރުބީ. ބާނިތަކުން އޮޑި އުފުއްލާ ދިޔަ ގޮތަކުން ދުވެލީ ބަލި ޖަހަމުން. ބަލި ޖަހަމުން. ބަލި ޖަހަމުން. ބަލި ޖަހަމުން. އައްމަޑޭ، އައްމަޑޭ އަދި ބިދަވީން ބޮޑުބެރު ގްރޫޕް. އަހަރުމެން ފަލިޖަހަމުން ފަލިޖަހަމުން މިއޮތް ދަނީ މި ސީޒަން ވެސް ނިމުމަކާ ހަމަޔަށް. ސީޒަން 2ގެ ފިނާލޭއާ ހަމަޔަށް އައިއިރު މީ ވަރަށް މަޖާ، ވަރަށް ސަކަރާތް ޖެހުނު ރުއިމާ ހަމަހެން ގޮސް މިކަހަލަ ވަރަށް ބައިވަރު އިހުސާސްތަކެއް ބަންޑުން ކޮށްލި ވަރަށް ސަޅި ދަތުރެއް. އަސްލުވެސް. ބައެއްފަހަރު ދެބަސްވުންތައް ވެސް އައި، އެބުނާހެން ހަމަ ރުޅިވެސް އައި. ހިތުން ފޮހެލަން ދަތި، ހިތުން ނުފޮހެވޭ ކަހަލަ ވަރަށް ހަމަ ހިތްގައިމު ހަނދާންތަކެއް ވެސް މީގެ ތެރޭގަ ހުރެގެން. އެއީ ދެން ޖަޖުންނާ އަނެއްކާ ޖުމްލަކޮށް އަހަރުމެން އެންމެން މި ސްޓޭޖްގެ ފަހަތުގަ މަސައްކަތް މިކުރާ ބޮޑު ޕްރޮޑަކްޝަން ޓީމާ މި ހުރިހާ އެންމެންނަށް ވެސް މި ދަތުރު މި ހަމަ ހަނދާނުން ފޮހެލަން ދަތި ދަތުރެއް. ދެ ސީޒަންއެއް އަޅާކިޔަން ވެއްޖެ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑަށް ކަންނޭނގެ އެންމެ ފަސޭހައިން ފެންނާނެ. އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ ސީޒަން 2ގަ ހަމަ ވަރަށް ގިނަ ކަންތައްތައް ވަރަށް ބޮޑުތަނުން ރަނގަޅު ބޮޑު ސްޓޭޖެއްގަ އަޅުމެންނަށް ޕަރފޯމް ކޮށްލަން ދެވިއްޖެ. އެއާ އެކީގަ އޯޑިއެންސް ހަމަ ހަބޭސް އޯޑިއެންސެއް. ޖަޖުންގެ ވާހަކަތައް ނުދެއްކުން ކަންނޭނގެ ރަނގަޅީ. އެމީހުން ހަމަ ގައިމުވެސް އެންމެ ބޭނުންވާ ކަހަލަ އެއްޗެއް ނެރެން މަސައްކަތް ކުރިކަން ހަމަ އެންމެންނަށްވެސް އެބަ އެނގޭ ކަންނޭނގެ. ފުރަތަމަ އަނެއް ލައިވްކޮށް ޕަރފޯމް ކުރި ލަވަ ކިޔަން. އެކަމު ލައިވްކޮށް ޕްރެޒެންޓް ކުރި އަލަށް. އެއިރު ހަމަ ޑަޑަން ޑަޑަން. ކުދިންގެ ހިތުގެ ވިންދަށް ވުރެން ވެސް ލަމްގެ ހިތުގެ ވިންދު ބާރުވާނެ ކަންނޭނގެ އެގަޑި. ވަރަށް މަޖާ މޮމަންޓްސް، ދެރަވާ މޮމަންޓްސް، ރުޅިގަދަވާ މޮމަންޓްސް ވެސް ދޭ ހަމަ ދޭތެރެއަކުން ދޯ. އެކަމް ހަމަ އޮޑިޝަންގަ ވަރަށް ބޮޑަށް އެކީގަ އުޅެލަން ލިބުނު އެންމެ. ދެން އޮޑިޝަންގަ ބޮޑަށް އިންނާނެ ޖަޖަސް ހަމަ ކަނެކްޓް ވެލަން އުޅުން، so we can know each other. ތިން ވައްތަރުގެ ތިން ޕާސަނަލިޓީ ވީމަ. އިއްބެއާ ދިމާވީ އަދި އަލަށް. މި އައިޑޮލް ޖާނީގެ ތެރެއިން އިއްބެއާ ފުރަތަމަ ފަހަރަށް ދިމާވީވެސް. އިއްބެ މަ ހީކުރި ކަހަލަ މީހަކަށް ނޫން. ވަރަށް މަޖާ މީހެއް އިއްބެއަކީ. އަނެއްހެން އެއްކެ އިއްބެމެންނަކީ ޑާންސަރުންނެއްނު، މާމޮޅަށް އެއްކެ ނަށަން އިނގޭ ބައެއްނު. އެކަމަކުވެސް ހެޔޮ ކޮންމެ ކަހަލަ ލަވައެއް ވެސް ނަށާލެވިދާނެ. ކިޑީއަކީ ވަރަށް އަނގަގަދަ މީހެއް. ދެން އެންމެނަށްވެސް އިނގޭނެ ދޯ ވަރަށް އަނގަގަދަ، އަނގަ ނުހުއްޓޭނެ. ބޭނުންވަނީ މީހުން ހަމަ އެއްޗެއް ކިޔާނެ ގޮތަކަށް ޑްރެސް ކުރަން. އެ ވަރަށް ބޭނުންވި ކަމެއް ކިޑީ. މީހުންނަށް ހަމަ ޑިފަރެންޓް ވީމަ ބައެއް މީހުންނަށް އެކްސެޕްޓް ނުކުރެވޭނެ ދޯ. So I really wanted to see that. ކުލަވެސް ބައިވަރު ޗޭންޖް ކޮށްލާ ބޮލުގަ. ދެން ބޮޑަށް ޕޮޒިޓިވިޓީ ފެނުނީ. އެހެންވީމަ އަދި ވަރަށް ވަރަށް އުފާވި. ލަމްއަކީ މީހުންނަށް ވަރަށް ވަނަން ހަދާ މީހެއް. ހަމަ ހެސް ކިޔާ ކޮންމެ މީހަކަށް އޮންނާނެ ނަމެއް ކިޔާ، ވަސީ ކިޔާނެ، ވިސް ކިޔާނެ، ކަރާ ކިޔާނެ، މި ނޭނގެން ކާކު ކަމެއް. ކޮންމެ އެއްޗެއްސެއް އޭގެ އެންމެ ކުރުކޮށް ކިޔާނެ. ދޯ ބުނާނެ އޭ މިރޭ ރިހާޔަށް ދާން ވާނު. އޭގެ މާނައަކީ މިރޭ ރިހާސަލްއަށް ދާން ޖެހޭނެ. ލަވައެއް ހެދި ވިންދު ޖަހާތީ ދޯ. ސްކްރިޕްޓީ ހަދަން ޖެހޭނު. އޭގެ މާނައަކީ މިރޭ ސްކްރިޕްޓް ހަދަން ޖެހޭނެ ދޯ. ލަވަ ކީރު ހަމަ ވަރަށް ބަރާބަރު ދޯ. ރެކޯޑިންގ ހަމަ ނިންމާލާ. ދެން ގޮއްސަ މި ލިޕްސިންކް ކުރަން ޖެހެން ޝޫޓްގަ ދޯ. އެންމެ ފަހަރަކު ވެސް ޓައިމިންއަކަށް ނުފެއްޓޭ ލިޕްސިންކް ދޯ. ލިޕްސިންކް ކުރުމަކީ ވެސް އެއީ ހަމަ ބޮޑު އަރަތަކަށް ވިކަހަ ކަމެއް. ވަރަށް މަޖާ، ވަރަށް ފްރެންޑްލީ. މި we are like a family now ދޯ. ހަމަ އެންމެން ކްރޫ ސެޓް، ޖަޖަސް، ލަމްމެން އެންމެން. އައިޑަލްގެ އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން ހަމަ އިއްބެމެންނަކީ މިކަހަލަ ބައެއްކަމާ ވާހަކައަކީ އިއްބެމެން ވެލިއު ކޮށްފަ، އިއްބެމެން ކައިރީގަ އެޕްރިޝިއޭޓް ކޮށްފަ އިއްބެމެންނަށް ކިޔާދިން އައިޑަލް ޓީމުން ދޯ. ހުރިހާ ގޮތަކުން ހަމަ ވަރަށް ސަޅި. އެންމެ ފުރަތަމަ އޮޑިޝަންސުން ފައްޓައިގެން ގާލާއާ ހިސާބަށް ހަމަ އަންފޮގެޓަބަލް މެމޮރީސް އެއް ބުނެލާނެ. ކުރީގަ އިނގޭ މީހަކަށް ނުވެފަ މިހާރު އެންމެންނަށް އިނގޭ މީހަކަށް ވީމަ. އޭތި ކުޑަކޮށް އުނދަގޫވި ފުރަތަމަ ފެއްޓިއިރު. އެކަމް މިހާރު I'm getting used to it. I like it. މިހާރު މި އައިޑޮލް ޓޮޕް 3ގެ ލަވަ މި ރެކޯޑު ކުރަނީ. ދެން މި ލަވަ ވެގެން ދާނެ ވަރަށް ރީތި ލަވައަކަށް. ވަރަށް ގިނަ މީހުންގެ މަސައްކަތާއެކީ ދެން މި ތިން ކުދިންގެ ވެސް ހަމަ ވަރަށް ފުލް ޕޮޓެންޝަލް މީގެ ފެނިގެން ދާނެ. ކޮބާ މިހިރީ މިހާރު ކޮކޯ ސްޓޫޑިއޯގަ ހަމަ ތިން ކުދިން ވެގެން ލަވަ ރިކޯޑު ކޮށްލަން ވެގެން. ދެން މީ އަޅުގަނޑުމެންގެ ފަސްޓް އެވާ އޮރިޖިނަލް އަމިއްލަ ރާގު ލަވަ. ދެން މީގަ އެންމެ ބޮޑު ހަމަ ރޯލެއް މި ކުޅެނީ މިސްޓީ ސާ އަދި 13 ސާ. ދެން މި ލަވައިގެ ނަމަކީ ހީވެޔޭ އުދުހިލެވޭހެން. މިހާރު ތިން މީހުން އުޅެނީ އުދުހިފަ މި ލަވައިގަ. ވަރަށް ސަޅި ވަރަށް. ދެން މި ފުރަތަމަ ފަހަރަށް ހަމަ ސްޓޫޑިއޯއަކަށް އައިސް ލަވައެއް ރިކޯޑު ކުރާތަން. މި އެކްސްޕީރިއެންސް ވަރަށް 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 ސަޅި. ހަމަ ފިލްޓަރެއް ލާ ހަމަ މައިކް ކައިރީގަ ލަވައެއް ކިޔާލުން. ޗާލު ފެނި ދައުރުވާ ހުދުވިލާ. ތާލު ފަރި ރީތި ރާގާ އެކުވެލާ. ފާލު ހިތުން ނެއްޓި އާރޯ ހިތްވެލާ. އާރޯ ހިތްވެލާ. ކޮށްލުމާ އުއްމީދު ހާސިލް. ހޯދުމާ ކާމިޔާބުގެ މަންޒިލް. ހީވެޔޭ އުދުހިލެވޭހެން ޖައްވުގަ. ހީވެޔޭ އުދުހިލެވޭހެން ޖައްވުގަ. ހިތްފުރޭ ހަމަޖާކޮށް އުޅެލަމާ. ހިތް އެދޭހާ އުފާދޯ ކޮށްލަމާ. ހިތްތެޅޭ ހެން ނަށާލާ އުޅެލަމާ. ނަށާލާ އުޅެލަމާ. ކޮށްލުމާ އުއްމީދު ހާސިލް. ހޯދުމާ ކާމިޔާބުގެ މަންޒިލް. ހީވެޔޭ އުދުހިލެވޭހެން ޖައްވުގަ. ހީވެޔޭ އުދުހިލެވޭހެން ޖައްވުގަ. ހީވެޔޭ މީ ޚިޔާލީ ދުނިޔެއެއްހެން. ހީވެޔޭ ޖާދުވީ މީ ހުވަފެނެއްހެން. ހީވެޔޭ މީ އުޖާލާ ވިދުވަރެއްހެން. ހީވެޔޭ އުދުހިލެވޭހެން ޖައްވުގަ. ހީވެޔޭ އުދުހިލެވޭހެން ޖައްވުގަ. މި ފެނުނީ މި ތިން ބައިވެރިންގެ ފުރަތަމަ ވީޑިއޯ ލަވަ. ވަރަށް ރީތި ލަވައެއް. އަސްލުވެސް. ތަފާތުވާނޭ، ތަފާތުވާނޭ، މިރޭ ތަފާތުވާނޭ މި ކިޔަނީ ހަމަ ހަގީގަތުގަވެސް މިރޭ ތަފާތުވާނެތޭ. ސީޒަން އެކެއްގަވެސް އަދި މި ސީޒަންގަވެސް އަހަރުމެންގެ އެންމެ މުހިއްމު އެއް ކުޅުންތެރިޔަކަށްވީ ވަރަށް ތަފާތުކޮށް ކުޅޭ ކުޅުންތެރިއެއް އަހަރުމެން ޓީމުގަ. ޖަޖުންގެ ހުށައެޅުމެއް ނެތި ޝޯ ފުރިހަމައެއް ނުވާނެ. ވަރަށް ބާރަށް އަތްޖަހާލާތި. މިފަހަރު މިއަންނަނީ އިއްބެ. މަރިޔާ ދުވި ހިނގުމެއް ދާތީ، ދާހިތް މަވަނީ ފަހަތުންނޭ. މަރިޔާ ދުވި ހިނގުމެއް ދާތީ، ދާހިތް މަވަނީ ފަހަތުންނޭ. މޫނާ ލޯ ހިތް މަސްތީ ގައިމޭ، އިންސާނެއް ބާއޭ. ފަންމިންޏެއް ފަދަ ކުއްޖަކު ފެނުމުން ކަޅި ހުއްޓިއްޖެ. ސަހަރޯއޭ ފަރިކަން ފެނިފާ ހައިރާން ހިތްވެއްޖެ. ރަކިވެލާފާ ލޯބިން ހިނިތުންވީމާ ވެއްޖެ ދީވާނާ ހިތް މަގޭ. ފަންމިންޏެއް ފަދަ ކުޑަ ކުއްޖަކު ފެނުމުން ކަޅި ހުއްޓިއްޖެ. ސަހަރޯއޭ ފަރިކަން ފެނިފާ ހައިރާން ހިތްވެއްޖެ. ރަކިވެލާފާ ލޯބިން ހިނިތުންވީމާ ވެއްޖެ ދީވާނާ ހިތް މަގޭ. އެދެމެ ކަލާޔާ ގާތުގާވުމާ. ތެދެކޭ ތީ ހޫރެއްހޭ. ދުނިޔެ ޖާދޫވީ މޫ. ރޯޅިން ފިނި ރޯޅިން ދީވާނާ ހިތްވެއްޖެ. ލޯބިން ހިތްލޯބިން ދީވާނާ އަދުވެއްޖެ. ރޯޅިން ފިނި ރޯޅިން ދީވާނާ ހިތްވެއްޖެ. ލޯބިން ހިތްލޯބިން ދީވާނާ އަދުވެއްޖެ. މިހިތަށް މިވާ ގޮތްގޮތް ބުނެދޭކަށް ނޭނގެޔޭ. މިހިތަށް މިވާ ގޮތްގޮތް ބުނެދޭކަށް ނެތްމެޔޭ. މަސްތީ ނަގަހީ ރާގޭ، ތާއަބަދު އަހާލާ ހިތްވާ، މީ ޗާލު ރާގޭ، ތާއަބަދު ކިޔާލާ ހިތްވާ، މަސްތީ ނަގަހީ ރާގޭ، ތާއަބަދު އަހާލާ ހިތްވާ، މީ ޗާލު ރާގޭ. ތާއަބަދު އަހާލާ ހިތްވާ، މަސްތީ ނަގަހީ ރާގޭ، ތާއަބަދު އަހާލާ ހިތްވާ، މީ ޗާލު ރާގޭ، ތާއަބަދު އަހާލާ ހިތްވާ، މަސްތީ ނަގަހީ ރާގޭ، ތާއަބަދު އަހާލާ ހިތްވާ، މީ ޗާލު ރާގޭ. Thank you. ސާބަހޭ އިއްބެ އިނގޭ. މީ މިބުނާ ވާހަކައަކީ ތަފާތު ވާނޭ މިރޭގެ ޝޯ. ދެން މިއޮތީ ހާއްސަ ލޯންޗިންއެއް. ލޮޓަސް ފިހާރައިން ޑިސްޓްރިބިއުޓް ކުރާ އެންޓަބެކްސްގެ ފަރާތުން މިވަނީ ހާއްސަ ސީއެސްއާރް ކެމްޕޭނެއް ފަށާފަ. މި ކެމްޕޭނާ ގުޅޭ އިތުރު މައުލޫމާތު ތިބޭފުޅުންނަށް މި ގެނެސްދެނީ އެންޓަބެކްސްގެ ޖެނެރަލް މެނޭޖަރ. Entabax is the leading brand for the antibacterial personal care products in Maldives. It is proud to partner with the number one reality TV show, Maldivian Idol, this year. To continue our support for our fellow Maldivians, Entabax and its local distributor, Lotus Vihara, would like to announce that starting from the month of Ramadan, we will be running the Give Hope, Receive Help charity campaigns to aid the Fiawati Children's Home in Hulhumalé. We hope everyone in the Maldives will give full support to this meaningful event. Give hope, receive help. ދެން މިހާ ހިސާބަށް އާދެވުނު ގޮތް ކޮންމެސް ވަރަކަށް އެންމެ ކުރުކޮށް ކިޔާލެވެންޏާ ކިޔާލެވޭނީ އެއީ އޮޑިޝަނުން ފެށިގެން، ތިއޭޓާއިން ފެށިގެން، ޕިއާނޯއިން މި ހިސާބަށް. މި ހުރިހާ ބައިވެރިން ވެސް މިހާރު މިތިބީ ފައިނަލިސްޓުންނާ ހަމައިގަ. މި ހުރިހާ ބައިވެރިން ވެސް އާއިލާ ދޫކޮށް، ރައްޓެހިން ދޫކޮށް، ހަމަ ސީދާ މިކަމަށް ހުސްވެގެން ތިބީ. ވަރަށް ބޮޑު ތެދެއް. ހިނގާ ބަލާލަމާ ޝަމްވީލްގެ އައިޑަލް ދަތުރު. މި މޯލްޑިވިއަން އައިޑަލް ޖާނީ ފެށިގެން އަސްލު ޝަމްވީލް ހަމަ މިކޮޅަށް އައިއިރު ހަމަ އެއްވެސް ވަރަކަށް ހިތަކަށް ނާރާ މިހާ ބައިވަރު ކުދިން އޮންނާނެ ކަމަކަށް ދޯ. އޮޑިޝަނަށް ވަދެ ދެން އެ ޚިޔާލު ވަރަށް ހިތްހަމަ ޖެހިގެން ޝަމްވީލް ލަވަ ކިޔާލެވުނު. Openness to the max. ވެހޭ ވާރޭ ތެރޭ ކަނޑު މުޅި ބޮލުގަ ބަދަލުވޭ، ނިކުމެލާ އިރު ހިނގަން ބޯވެފާ އުނދަގުވޭ. ބަސް ކިޔަން އެދި You all made it to the next round. މެދުގަ ޒުވާބުދޭ. ދެން ޓޮޕް 16 އާ އެކީ އެ ހޭދަކުރި ދުވަސްކޮޅުތައް ވެސް ވަރަށް ފަން. އެތާގަވެސް ނެތް ހަމަ އަޅާ ކިޔޭ އެއްވެސް ކުއްޖެއް. ހަމަ ހުސް މޮޅެތި ކުދިން. ދެން ޝަމްވީލް ޓޮޕް 16ނުން ޓޮޕް 12އަށް ދިޔަ ދުވަހު ވަރަށް އުފާވި. ޝަމްވީލްގެ ބޮލުގަ އިނީ އޭރު ޓޮޕް 10އަށް ޝަމްވީލް ދާނެ ކަމުގެ ޔަގީންކަން އިރާދަކުރެއްވިއްޖާ އިން ދޯ. އެ ވަރަށް ހިތްވަރުކޮށްގެން އައީ. ޝަމްވީލް އަދި ބޮޑުބެ ވެސް ގަދަ 12އަށް. ޝަމްވީލް ލަވަ ކިޔާއިރުގެ އެންމެ ފާހަގަކޮށްލެވޭ ސަޅިކަމަކީ ޔޯ ކޮންފިޑެންސް. އިނގޭ އަހަރެން މި ލަވަ ޑެޑިކޭޓް ކޮށްލާނަން އަހަރެންގެ ފަރާތުން މި ލަވާގެ އޮރިޖިނަލް ކީ ފަރާތަށް ހުޒާމް ސޯޔާ. ޒަމާންތައް ދައުރުވާން ހިތުގަ ޝާމިލް ނުވޭ. ދެން އައި އަޕްސް އެންޑް ޑައުންސް ވެސް ދޯ. މި ބައެއް ފަހަރު ރަނގަޅަށް މި ޕަރފޯމް ނުކުރެވުނު ދުވަސް ދުވަސް ވެސް ޓޮޕް 7އާ ޓޮޕް 5ގަ. ދެން އެ ދުވަސްކޮޅު އެއީ ޝަމްވީލް ހަމަ ބަލިވެ އުޅުނު ދުވަސްކޮޅެއް، އަޑު ގޮއްސަ ހުރި ދުވަސްކޮޅެއް. އެކަމަކު ޝަމްވީލް ވަރަށް ހިތްވަރާއެކީ ކީން ލަވަ. ދެރަވި، ހިތަށް އެރި މިއޮތް ދަނީއޭ ކަޓާގެން. ޝަމްވީލްގެ ސަޕޯޓަރުންނާ ޓީމުން ވަރަށް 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 ބޮޑު ބައެއް އަދާކުރި. އެމީހުން ބުނި ހިތްވަރު ކުރާށޭ، މިކަން ވާނެ. ވަރަށް ހިތްވަރު ލާދިން، ބުނި ޓޮޕް 3އަށް ދާނެ، ދާނެ މީހެކޭ ތި. ގްރޭންޑް ފިނާލޭގެ ވާދަކުރާނެ ކަމަށް ތިބޭފުޅުން ޖަޖުން ނިންމެވީ ޝަމްވީލް. ހިތްމަރުވަނީ އެ ނުދާށޭ. ލޯބި ކައިވެންޏަކުން ގުޅުނު މަންޒަރު. Ladies and ladies, ބަރޯ is back. މިއޮއް ހުރިހާ ދުވަހު ގެއްލިފަ ހުރެ. ދެން ޝަމްވީލަށް އިރާދަކުރެއްވިއްޖެ ޓައިޓަލް ލިބިއްޖިޔާ، ތިބޭފުޅުން ތި ކުރެއްވި ސަޕޯޓެއް އިރާދަކުރެއްވިއްޖިޔާ ގެއްލިގެނެއް ނުދާނެ. ޝަމްވީލް ހަމަ ފެނިގެން ދާނެ މިކަމަށް. ނުވެ ގެއްލޭނެކަން ޝަމްވީލް އެނގޭ އިރާދަކުރެއްވިއްޖެ. ދެން ހަމަ މި ކެރިއަރގަ އިރާދަކުރެއްވިއްޖިޔާ އުޅޭނީ. މި ޝަމްވީލް ލައިފެއް ވެސް ބިލްޑް ވާން އޮތް ކެރިއަރ މި. އެހެން މި ލައިފް ލައިގެން ކުރިއަށް ދާނީ ހަމަ. ޝަމްވީލްގެ ދަތުރު މި ބަލާލެވުނީ. ކޮންމެއަކަސް މޯލްޑިވިއަން އައިޑަލްގެ މި ޕްލެޓްފޯމަކީ މީ ރާއްޖޭގެ މިއުޒިކް އިންޑަސްޓްރީއަށް ނިކުމެވެން މިވަގުތު އޮތް ހަމަ އެންމެ ބޮޑު ޕްލެޓްފޯމް. އެހެންވީމަ ކަންނޭނގެ މި ސްޓޭޖުން މި ފެންނަނީ ރާއްޖޭގެ ހުނަރުވެރި ފަންނާނު. ދެންވެސް މި އަންނަނީ ހަމަ ވަރަށް ހުނަރުވެރި ދެ ފަންނާނު. އިތުރު ތައާރަފަކަށް ބޭނުމެއް ނުވާނެ. އަންޏާ، އަންޏާ އެއްކޮށް. ކާކު؟ ވަރަށް ޔަންގް ރެޕަރ. ސޮއްޕެ. އާރެއް ލާނެއް ބާރެއް ނެތޭ ހަށިގަނޑުގަ، މި ހަށިގަނޑުގަ ދުލަކުން ބަޔާން ކުރެވޭނެ. ދިން އަނިޔާ، ތި ދިން އަނިޔާ. މަ ދޭނެ ޖަވާބެއް ބުނާނެ ފަރާތެއް ނެތީނުންހޭ، ނެތެއްނުންހޭ. ހަނދާނުން ތިބާ ދެން ފިލައިގެން ނުދާނެހެން ހީވޭ، ހީވޭ. ލޯބިވާ ތީ ބުނެލަން ބޭނުން ލޯބިވާ ތީ ހިތް އެދި ބުނަމުން މޯޅިވާ ތީ ހިތް މަގެ ބުނަމުން ދެރަމަވާ ތީ ކައިރީ ނެތުމުން ދުރުގަ އަދުވާތީ ކަރުނަ އަޅަން ޖެހިފާ މަވާތީ އިތުރު ގޮތެއް ނެތިފާ ހުރެވޭ ގޯސް އެދި މީހާތީ ބުނާތީ މީ ބޭނުންވީ ގޮތްހޭ އޭރުން ދާންނޫންހޭ ދޫކޮށްފާ އޭރުންތަކުގަ ދޭހަވި މާނަތައް އެނގިފާ ހުރެވޭ ފުރިފާ ވިޔަ ގަދަ ހުރިހާ ބޭނުން ހޭލުންތެރިކަން ކުޑައިފަ މިތުރާ ނެތިފާ ލާނެ އިތުރު އަދު ހިތްވަރު ގެއްލިފަ ހަތަރު ބިތުގަ ބެދި ނިކުމެވޭނެ އުއްމީދަށް ހެއްލިފަ. މަ ދޭނެ ޖަވާބެއް ބުނާނެ ފަރާތެއް ނެތީނުންހޭ، ނެތެއްނުންހޭ. ހަނދާނުން ތިބާ ދެން ފިލައިގެން ނުދާނެހެން ހީވޭ، ހީވޭ. ވެލީނުންހޭ ވަކި މިތުރާ ކުރިން ނޫންހޭ ހުވާ ވަކި ނުވުމަށް ނުދީ ޖާގައެއް ވަކިކޮށްފަ އެޅީނުންހޭ ވަކި ހިތުގަ، ހިތުގަ، ވަކި ހިތުގަ. ކުރި ހުވާތަކާ ދޭހުގަ ކަމެއް ނުވާ ކަމަށް މޭރުމު ކުރި ސުވާލުތަކާ އުދާސްތަކާ ހުރި ހުރަސްތަކާ ކުރިމަތިލީ ހާ ދުވަސްތަކާ އުނިކަމެއް ވިއްޔާ ދުރަށް އެލާ ނުވިކަމެއް ނެތުނަސް ކުރަން ހެމާ ބޭނުން ގާތުގަ ހުންނަން އެހާ ލޯބި މަވީމޭ ބުނަން އެހާ މޮޔަނުވަމޭ މީހަކަށް މެހާ ބާކީ ކޮށްލާ ނުދަން ތިބާ ކިތަންމެހާ ކަމެއް ކުރަން އެހާ ހިތްވަރުދީމޭ ބުނަން މިހާރު އަޑު ނެރިފާ ކިޔަމުން މިދާއިރު ހިތް ބޭނުން އަދިވެސް ތިޔާރު ކުރިތަނަކުން އާދޭ މިހާރު. ދޭނެ ޖަވާބެއް ބުނާނެ ފަރާތެއް ނެތީނުންހޭ، ނެތެއްނުންހޭ. ހަނދާނުން ތިބާ ދެން ފިލައިގެން ނުދާނެހެން ހީވޭ، ހެން ހީވޭ. ވެލީނުންހޭ ވަކި މިތުރާ، ކުރިންނުންހޭ ހުވާ ވަކި ނުވުމާ، ނުދީ ޖާގައެއް ވަކިކޮށްފާ. ހެދީނުންހޭ ވަކި ހިތުގަ، ހިތުގަ، ވަކި ހިތުގަ. ވަކި ހިތުގަ. Thank you. ގްރޭންޑް ފިނާލޭ ބައްލަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. ދިވެހިންނަށް ބަލާލާއިރުގަ މި ފަސްގަނޑު ހަމަ ވަރަށް ހީނުކުރާވަރުގެ އާދަޔާ ހިލާފަށް މޮޅެތި ފަންނާނު، މިއުޒިކް ފަންނާނު އުފެދިފަ އެބަ ހުރި. އަޅުމެން އެންމެން ދެބަސް ނުވާނެ ހަގީގަތަކީ، 30 އަހަރު ވެގެން ދިޔައިރުވެސް، އެ ލަވަތަކެއް އަޑުއިވުނީމަ ދިވެހިން ފަހުރުވެރިވާ، އެ މަސައްކަތްތަކެއް ބަލައިގަންނަ ޒީރޯ ޑިގްރީ އެޓޯލްސްގެ ލަވަތައް. ނަޝީދު ސާރ މިއަދު އަޅުމެންނާ އެކީގަ ނެތް ނަމަވެސް، ދިވެހިން އަބަދުވެސް މިއުޒިކް ލެޖެންޑެއްގެ ގޮތުގަ ބަލާނެ، އަޑުއަހާނެ އެއް އަޑު އެއީ އަބަދުވެސް. އަދި މިއަދު މި ޕްލެޓްފޯމްގެ ރާއްޖޭގެ މިވަގުތުގައި މިއުޒިކްގެ މި ޕްލެޓްފޯމަކީ ހަމަ ގައިމުވެސް މިގޮތަށް އޮތް އެންމެ ބޮޑު ޕްލެޓްފޯމް ކަމަށް ވީއިރުގަ އެކަން އަޅުގަނޑުމެން ހާއްސަ ނުކޮށްފިނަމަ އެއީ އަޅުގަނޑަށް ކުރެވޭ ބޭއަދަބީ ކަމެއް. މިއުޒިކް މި އިންޑަސްޓްރީއަށް އަޅުމެންނަށް ބުނެވޭ ކުޑައިމިސް ބަހެއް. ބައްލަވަން ތިބޭ ބޭފުޅުން. އޯޑިއަންސް، މޯލްޑިވިއަން އައިޑަލް ސީޒަން 2ގެ މި ސްޓޭޖުން ދެން އިވޭނީ ނާޝިދް ސާރއަށް އަޅުމެން ދޭ ޚާއްޞަ ޓްރިބިއުޓެއް. މި ޓްރިބިއުޓްގަ ނާޝިދް ސާރގެ ދަރިފުޅު ނިޝާއެކު އަޅުމެންގެ ޖަޖަސް އަފާން، އިއްބެ އަދި ތިން ފައިނަލިސްޓުން ވެސް ބައިވެރިވާނެ. ކިޑީގެ ނަން މެންޝަން ނުކޮށްލީމަ ހިތަށް އަރާފާނެ ކަންނޭނގެ. ކިޑީ ހަމަ ތައްޔާރުވަނީ ކިޑީގެ އައިޓަމްއަށް. ހުރިހާ ބޭފުޅުން ހޫނު ތަރުހީބެއް. މީ ނާޝިދް ސާރ އަޅުމެންނާ ވަކިވެގެން ދިޔަ ފަހުން ދޭ ފުރަތަމަ ޓްރިބިއުޓް. ދަށު އާފުރޭ، މާމަހުއްޓާ ރަށުތެރޭ، މާރަކުން ބަނދެފަ އަތުން، މާމަ ހުރެ ނިމިދާ ގޮތުން. އެނގޭތީތާއޭ ދޯ އޭ ތިދަނީ ފޯރީގަ. އެނގޭތީތާއޭ ދޯ އޭ ތިދަނީ ފޯރީގަ. ހޭނާރާ ޖަހަނީ މަރުފަލިތާ ބޮޑިބޯ. ހޭނާރާ ޖަހަނީ މަރުފަލިތާ ބޮޑިބޯ. މާކުރިން ކަން ވީ ގޮތުން ތާމަ އެހުރީ އުފަލަކުން. މާކުރީ ކަން ދިޔަ ގޮތުން ތާ ނަސީބުގެ ދެރަކަމުން. އެނގޭތީތާއޭ ދޯ އޭ ތިދަނީ ފޯރީގަ. އެނގޭތީތާއޭ ދޯ އޭ ތިދަނީ ފޯރީގަ. ހޭނާރާ ޖަހަނީ މަރުފަލިތާ ބޮޑިބޯ. ހޭނާރާ ޖަހަނީ މަރުފަލިތާ ބޮޑިބޯ. ލިބޭ ފަސްއެތަނުން ކާފުރީ ދަތުރަށް ހެމުން. ބާނިތަކުގާ ލާމެހުން ތާ ނަސީބުގެ ދެރަކަމުން. އެނގޭތީތާއޭ ދޯ އޭ ތިދަނީ ފޯރީގަ. އެނގޭތީތާއޭ ދޯ އޭ ތިދަނީ ފޯރީގަ. ހޭނާރާ ޖަހަނީ މަރުފަލިތާ ބޮޑިބޯ. ހޭނާރާ ޖަހަނީ މަރުފަލިތާ ބޮޑިބޯ. ވީފަތިސް މެންދަންތަކުން ހީފިލާވަރު ހޫނަކުން. ކީފަރި ހީވީ ތީޅެމުން ތާ ނަސީބުގެ ދެރަކަމުން. އެނގޭތީތާއޭ ދޯ އޭ ތިދަނީ ފޯރީގަ. އެނގޭތީތާއޭ ދޯ އޭ ތިދަނީ ފޯރީގަ. ހޭނާރާ ޖަހަނީ މަރުފަލިތާ ބޮޑިބޯ. ހޭނާރާ ޖަހަނީ މަރުފަލިތާ ބޮޑިބޯ. ފަންވަތެއް ލިޔެ އަކުރަކުން މާލިބުން އެދިފާ ހުރި. ކަންމިވަރުތޯ ނުވިކަމުން ތާ ނަސީބުގެ ދެރަކަމުން. އެނގޭތީތާއޭ ދޯ އޭ ތިދަނީ ފޯރީގަ. އެނގޭތީތާއޭ ދޯ އޭ ތިދަނީ ފޯރީގަ. ހޭނާރާ ޖަހަނީ މަރުފަލިތާ ބޮޑިބޯ. ހޭނާރާ ޖަހަނީ މަރުފަލިތާ ބޮޑިބޯ. ހޭނާރާ ޖަހަނީ މަރުފަލިތާ ބޮޑިބޯ. ހޭނާރާ ޖަހަނީ މަރުފަލިތާ ބޮޑިބޯ. މަރުފަލިތާ ބޮޑިބޯ. މަރުފަލި، މަރުފަލި. ސާބަހޭ އިނގޭ. އަހަރުމެންނަށް މި އަޑު އަބަދުވެސް އިވޭނެކަން ޔަގީން ވެއްޖެ. އަދި ބުނަންތަ؟ އިރާދަކުރެއްވިޔާ ވަރަށް އަވަހަށް ނާޝިދް ސާގެ އާ އަލްބަމެއް އަޅުމެންނާ ހަމަޔަށް އަންނާނެ. ވަރަށް އުފާވެރި ހަބަރެއް. އެ ޔަގީންކަން ނިޝް ދީފި. އެހާކީގެ އިނގޭތަ މިރޭ އެންމެ އުފާވާނެ އެކަކަކީ ބޮއްބެ. އެ ކީއްވެ؟ ވަރަށް ރީތިވެލާން ހެރި ދޯ. އެއާ އެކީގަ ބޮބްގެ ބޮލުގަ އަޅާފައި ފޮތިކޮޅަކީ ހަމަ އެގްޒެކްޓް ނާޝިދް ސާ ބޭނުން ކުރެއްވި ފޮތިކޮޅު. އަސްލު ވަރަށް ވައްތަރޭ ދޯ. ވަރަށް ތައްޔާރުވެގެން އެހެރީ. ތައްޔާރުވީމަ ބުނިޔާ މިހާރު ކިޑީ ހުންނާނީ ތައްޔާރަށް. ލަވަ ވެސް ހަމަ ތައްޔާރަށޭ. އެހެންމަ ގޮވާލާނަމޭ މިދިޔަ ސީޒަންގަ ވެސް މި ސީޒަންގަ ވެސް ފިސާރި ޖަޖެއް އުނުޝާ. ބީހިލާ. ފިނިރޯޅިން ހިތާމައެއް އުފާ ކުރުވައޭ. ހިތުގާ ވިންދު ހޭލައްވައޭ ބީހިލާ. ފިނިރޯޅިން ހިތާމައެއް އުފާ ކުރުވައޭ. ހިތުގާ ވިންދު ހޭލައްވައޭ. އާ ރާގެއް މަޑުން އިވެމުންދަނީ ހިތުގާ ޔަގީނޭ. ވައިރޯޅިން ޖެހޭ މަސްތީ އަރާމުންނޭ ބީހިލާ. ރޭދުވާ ނިމެނީ ކުރާ މި ހިޔާލުގާ. ހިނގާތީ ލޯބި ދެން މި ހިތުގެ ތެރޭގާ. ރޭދުވާ ނިމެނީ ކުރާ މި ހިޔާލުގާ. ހިނގާތީ ލޯބި ދެން މި ހިތުގެ ތެރޭގާ. ނިންޖެއް ނުވެ ހޭލާ ހުރީމޭ ހުވަފެނެއްގާ. ހިތުގާ ވިންދެއް ނެތޭ އުފަލެއް ނުހޯދާ އަމުދުން މޭގާ. ހޯދާލަން މި ހިތް ބޭނުންވަނީ އެ ދެން ހާ އުފާ. ވައިރޯޅިން ދޭ މަސްތީ އުފާ ބީހިލާ. އޮއްސޭނެޔޭ ޗާލު ފަރި ފަރިވީ ހަނދާ. ތަރިތަކާ ހޯދުނު އަރާމާ. އޮއްސޭނެޔޭ ޗާލު ފަރި ފަރިވީ ހަނދާ. ތަރިތަކާ ހޯދުނު އަރާމާ. އެހެނަސް މި ހިތް ލޯތްބަށް އެދޭނެ ކެތްނުވާތީ. ބުނަމޭ ވިޔަކަސް ފަނާ އުފަލުން ހަގީގީ ލޯތްބަށް އެދޭނެ. ބޭނުންވޭ ލިބުން ރޫހަށް އަރާމެއް ދޭން. ބޭނުންވޭ ލިބުން ރޫހަށް އަރާމެއް ދޭން. ދޭހުގާ ވައިރޯޅިން ދޭހާ މަސްތީ އުފާ ބީހިލާ. ބީހިލާ. ފިނިރޯޅިން ހިތާމައެއް އުފާ ކުރުވައޭ. ހިތުގާ ވިންދު ހޭލައްވައޭ. އާ ރާގެއް މަޑުން އިވެމުންދަނީ ހިތުގާ ޔަގީނޭ. ވައިރޯޅިން ޖެހޭ މަސްތީ އަރާމުންނޭ ބީހިލާ. ކިޑީގެ މި ޗާލު ޕަރފޯމަންސް އަހަރުމެން ބުނެލާނީ OBNESS to the max. އައިޑޮލްގެ ވާހަކަ އަދިވެސް މި ދައްކަނީ ދޯ. މިހާރު ޓީވީ ބަލާ މީހުންގެ ތެރޭގަ ހަމަ އިނދެދާނެ ކަންނޭނގެ މިފަހަރުގެ އޮޑިޝަންއަށް އަހަންނަށް އާދެވުނު ބާއޭ އެހެން ހަމަ ހިތަށް އަރާ ބައެއް ބޭފުޅުން. އެ ބުނާހެން. މިތަނަށް އައި ބައެއް ބައިވެރިން އެބަތިއްބޭ އިނގޭ އެންމެ ފަހު ވަގުތު މިއަދު ރަޖިސްޓްރީ ވާނީތޯ ނޫންތޯ ނޫނީ މިއަދު ގެޔަށް ދާނީތޯ. އެގޮތަށްވެސް ވިސްނި ބައެއް ބައިވެރިން އެބަ ތިބި. އަދި އެންމެ ފަހު ވަގުތު ރަޖިސްޓްރީވި ބައެއް ބައިވެރިން ވެސް މީގެ ތެރޭގަ އެބަ ތިބި. ހިނގާބަ ބަލާލަން ހަމޫދުގެ ޖާނީ. ބައްދަލު މިވީ ތި ޕަރީއާ ތަގުދީރު. އަޅުގަނޑު ފުރަތަމަ ދުވަސް އޮޑިޝަންއަށް އައިން. އައިސް އަޅުގަނޑަށް ބައިވެރިއެއް ނުވެވުނު. ދެން ދެވަނަ ދުވަސް އައިން. އައިސް އަޅުގަނޑު ހިތަށް އެރި ދެން މިއަދުވެސް ނުވާނެ، ވަރަށް ގިނައިރު އެތާގަ. ހަމަ ލާސްޓް މިނެޓް ކިރިޔާ އަޅުގަނޑަށް ލިބުނީ އޮޑިޝަން ކުރަން. މަތިވެރީގަ ބޮއްބާ އަޅުގަނޑާ ހަމްދާނާ ތިން މީހުން އެއް ލަވައެއް ކިޔަން ޖެހުނީ. ދެން އެފަހަރުވެސް ވަރަށް ބިރުން ހުރި. އެކަމަކު ބޯޓެއްގަ ތާ ދާން ޖެހުނީ. އެ ބޯޓަށް އަރާފަ ކުއްލިއަކަށް ބިރު ކެނޑިއްޖެ ހަމަ އެއްކޮށް. ހަނދާންވޭ އުނޫޝާ މެޑަމް ބުނި ހަނދާން ވެސް ޔޫ ތްރީ އާ އެމޭޒިން. ދެން ވަރަށް ބޮޑު ކޮންފިޑެންސް ބޫސްޓެއް ލިބުނު. ތިން ކުދިން. That was amazing. މަތިވެރީގަ ސޯލޯ ލަވަ ކިޔާ ނިންމާފަ އަނެއްކާވެސް ބިރުގަންނަން ފަށައި ކަޓައިން ގޮސްދާނެ މި ހިސާބުން އަޅުގަނޑު ދޯ. އެކަމު އިރާދަކުރެއްވިއްޔާ ނުދިޔަ. Congratulations, you made it to the next round. Hopefully someday Affan will be a fan of me. ދެން ޓޮޕް 16 އަށް ހޮވިގެން ޕިއާނޯ ރައުންޑަށް އައިރު އަލަށް ސްޓޭޖެއް މަތީގަ މި ލަވަ ކިޔަނީ ކަހަލަ ގްރޭންޑް ސްޓޭޖެއްގަ. ދެން ވަރަށް ބިރުން އަނެއްކާވެސް ހުރީ. އެކަމު ލަވަ ކިޔާލާފަ ހަމަ އެފަހަރުވެސް ހޮވިގެން ދިޔައީ. ގަދަ 12ން ދެން ޖާގަ ލިބޭ އަނެއް ބައިވެރިޔަކީ ހަމޫދް. Everything about your singing މިއަދު ވަރަށް ރީތި، ވަރަށް އިންސްޕަޔަރިން. ދެން ޓޮޕް 10 ޔަގީންވާ ބައިވެރިޔަކީ ހަމޫދް. ދެން ޓޮޕް 10އަށް ގޮއްސަ ފުދޭ ވަރަކަށް ބިރުގަނޭ. ދެން ގޯލްއާ އެހާ ކައިރީގަ ހުރެފަ އެލިމިނޭޝަން އަންނަ ފެށުން ވަރަށް ސްޓްރެސް. ދެން ހަމަ ކޮންމެ ދުވަހަކުވެސް ނަބީލް ހުންނާނެ ޕެޕް ޓޯކް ދޭން. ކުރީއްސުރެ he believed in me. ދެން އެއްފަހަރު ދިޔަ އަޅުގަނޑުވެސް ބޮޓަމްއަށް. އެކަ ނޭނގެ ކިޔާދޭކަސް ބޮޓަމް ތްރީއަށް އެ ދިޔައިމަ އެ އަންނަ އިހުސާސެއް. ދެން ފެނޭ ތިއްތަ ރޯ ތަނާ، މަންމަ ރޯ ތަނާ އެތާގަ އިނދެފަ. ދެން އެމީހުން ރުއްސަން އުޅެވެނީ ބޮޑަށް. އެތާ އިނދެ ސްމައިލްކޮށް. އެކަމް އެތެރެ އެތެރޭ މީހާ ބިރުގަނެ ހުން އައިސް އެ ހުރިހާ ކަމެއް ވެފަ ހުންނަނީ ދާއިރު. ދަ އެންޑް ފެނިލާފަ ދޯ އެ ސަލާމަތްވީ. އެހެންވެ ދެން ހިސާބު އަޅުގަނޑު ހަމަ އިތުރަށް މަސައްކަތް ކުރަން ފެށީ. ދެން ހަމަ އޯޑިއަންސް ވީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު ހިތްވަރަކަށް. އެ ހަމަ ބޮޑަށް ވިސްނީ މިހެން ކިޔައިގެންތޯ އޯޑިއަންސް އަނެއް ހިތްހަމަޖެހޭނީ ނޫނީ މިހެން ކިޔައިގެންތޯ ސަޕޯޓަރުން ހިތްހަމަޖެހޭނީ. މި ފަހަކަށް އައިސް އަޑުއިވުނު އެންމެ ރީތި ލަވަ. ވަރަށް ރީތި. ފޯސެޓަށް ލީ ތަންކޮޅު ފުރިހަމަ މުޅި ޕަރފޯމަންސް ނެތް ބުނާނެ އެއްޗެއް. ޓޮޕް ތްރީއަށް ދިޔައީ ވަރަށް ބައިވަރު ސްޓްރަގަލްތަކެއް ހަގީގަ. އެއީ ޓޮޕް ފައިވުން ދެން ހަނދާން ހުރޭ އަޅުގަނޑަކަށް ގިނަ ރޭރޭ ނުވެސް ނިދޭ. ޓޮޕް ތްރީއަށް ފުރަތަމަ އަޅުގަނޑަށް ނަން ގޮވާލީމަ އަޅުގަނޑު ހަމަ ހުރީ ހުއްޓިފަ. ދެން ހަނދާންވޭ ބޮއްބަ އަޅުގަނޑު ކޮނޑުގަ އަތްލީމަ ދެން އިނގުނީ ވެސް އާ އަޅުގަނޑޭ އަސްލުވެސް ހޮވިފަ މީނީ ޓޮޕް ތްރީއަށް ދާން ފުރަތަމަ. ފިނާލޭގަ މި ފަސް ބައިވެރިންގެ ތެރެއިން ފެންނާނެ ބައިވެރިޔަކީ ހަމޫދް. އައިޑޮލް ނިންމާފަ އަޅުގަނޑު ކުރިއަށްދާން ވިސްނާ މިހިރީ ފުރަތަމައިނުން ހަމަ ލަވަ ކިޔުމުންނާ މިއުޒިކުންނާ ދަސްވާން ހުރި ހުރިހާ އެއްޗެއް އަޅުގަނޑު ބޭނުން ދަސްވާން. ދެން އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް ބައިވަރު އަމިއްލަ ރާގުތައް އަޅުގަނޑު ނެރޭނެ. މިހާރު އިންނާނެ އެއް ލަވަ ކޮމްޕޯޒް ކޮށްފަ. 2 މަސް ތެރޭގަ، ރޯދަމަސް ނިންމާލާފަ 2 މަސް ތެރޭގަ އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ލަވައެއް ނެރޭނެ. ދެން މި ފެނުނީ ހަމޫދްގެ ޖާނީ. މިއަކީ ހަމަ ފާހަގަކޮށްލަން ބޭނުން ޝޯއިން ނުފެންނަ، އަޑު ނީވޭ، އެކަމަކު ޝޯއަށް ވަރަށް މުހިއްމު، ވަރަށް ގިނަ ބަޔަކު މީގެ ތެރޭގައި އެބަ އުޅޭ ދޯ. އޭގެ ތެރޭގަ މި ބައިވެރިން ތަމްރީންކޮށް، ލަވަތައް ފަރިތަކޮށް ހެދުމަށް ހަމަ އެހީތެރިވެދެނީ ސަމީއު. ކޮންމެ ގޮތަކަސް މިރޭ ޖެހޭނެ ކޯޗުގެ އަޑު އަހާލަން. ވަރަށް ބާރަށް އަތްޖަހާލައްޗޭ. ސަމީއު، ސަމީއާއެކު ވަރަށް ހުނަރުވެރި ފަންނާނެއް އަބްދުލް ޒައީމް. ފޯވިހާ ގިނަ އެފިނި ފިނިވާރޭގަ، ރޯދި ކުރިހާ ފެނެއްގަ ޖެހި ސަކަރާތާ. އޯ، ކޯޅި ކޯޅިން ފޮޅުނުހާ މާތައްވެސް މޯޅިވީއޭ ބެހެއްޓުނު ބޭފަރުވާން. ކޯރުތަކުގަ ހިނގާހާ އޮއެވަރު، ޝޯހުކޮށްގެން ވަޔޭ ހަނދާންތައް. ދޯ ކިޔާފާ ހެމުން އޯ ކިޔާ ކުރި ސުވާލު. ފޯރިހާ މަންޒިލެއް ރޯވެ އަޅިއަށް ވިޔޭ ރޯޅިން ޖެހޭ ވައި. ރޯޅިން ޖެހޭ ވައި. އޯދި ފިނިކަން ކޮބާބާވައޭ. ދޯ ދިން ދިން ހާދިހުން. ރޯވި ފަތްތަކުގަ ވީހާ ޝުޢާއެއްގެ އަލިކަން ކޮބާބާ. ގޯހަކީ ބަލަ ކޮބާ ކޮން ކުށެއް ހެއްޔޭ؟ ދޯޅާވެފަ އަހާ ކުރިން ހާދަ ދުރުވިޔޭ. ފޯވަހިން ބަދަލުވާ ޒާތަކީ ހެއްޔޭ؟ ހޯދެނީ ދެން ތިހެން އަޅެ ތަސައްލީހޭ؟ ރޯ މުރުސަދު އަދަން އެގަށަށް ދާނައީ. ނޯޅުވާ ތެދު ބުނަންހޭ ޖާއިޒީ. ތޮދުށުން ބޭނުމީ ލޯ ނުހުޅުވޭ ވަރަށް. ނޯށުން ވެސް ރޮއްވަމުން ކޮރު ކަރުނައިގެ ހޭ. ކަތި ނަޒަރަކުން ބަލާ ހިތު ވިންދާ ގުޅުވައިފިޔޭ. ތިޔަ ބާނީގަ ތިޔަ ހިޔަނީގަ ނިމިގެން މަދާންވީހޭ. އޯގާވެދޭނުހޭ. ހަނދާ ތިޔަ ދޭނަލަ ހަނދުވަރުތަކުން ނުލިބޭ ތިޔަ ދޭ ހިތި ސަޒާ. މިއަޑު އަހާ ބުނަމޭ. އޯ، އޯ. ހަނދާ މި ފަޒާ އުފަލުން ދެން ފުރާ ނުފިލާނެ ހިތުން ދިން އަސަރު، ދިން ނަޒަރު، ދިން އަސަރު ބުނަމޭ. އޭ ސާހިބާ، އިނިތުންވީމާ ކަލާ، އަލިކަން ފަތުރާ މި ފަޒާ އަލިވެޔޭ. އޯ، ރޭތައް އުފާ ދެކިލަން ތަންތަން ބަލާ، ވާށޭ އުފަލުން އެކުގާ، ވާތީ ވީރާނާ ދީވާނާ، ކުރުވީ ތިޔަ ދޭ ސަޒާ. ވާހިތްވޭ ހާދަ ކައިރީގަ. އިނގޭ ކަން އަނގަ އިއްވަދޭނަން ސިއްރުން މިރޭ ލޯބިން. ހިތްތެޅޭ ކަން އަނގަ އިއްވަނީ އޭ ސިއްރުން މިރޭ ލޯބިން. ފަރުދާތައް ކަޝްފުކޮށް މޫނު ދައްކާލަންހޭ. ދުރުގާ ގޮސް އިސްޖަހާލާފަ ހުންނަންވީހޭ. ދިރާގް ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް. ވަސީމް އިނގޭތަ މިރޭ އެންމެ ބާރަށް ހިތްތެޅޭނީ އަޅުމެންގެ ތިން ފައިނަލިސްޓުންގެ. އަދި ބުނެފާނަން އެހެން ތިން މީހެއްވެސް ހަމަ އެ އިހުސާސް ކުރި އެގޮތަށް ހިތްތެޅުނު. އެކަމަކު އެއީ މިދިޔަ އަހަރުގެ ތިން ފައިނަލިސްޓު. އެނގޭތަ އެކަމަކު މިއަދު އެއީ މި ރާއްޖެ ދަންނަ ނޫނީ އެންމެން ދަންނަ އެންމެ މަޝްހޫރު ތިން މޫނު. މޯލްޑިވިއަން އައިޑޮލްގެ މި ޕްލެޓްފޯމުން ދަސްކޮށްގެން ތަޖުރިބާ ކުރަމުންދާ ތިން މޫނު. އަދި ހަމައެއާއެކީގަ ވަރަށް ރީތި ލަވަތަކެއް އިވޭ ތިން މޫނު. ފުރަތަމަ މޯލްޑިވިއަން އައިޑޮލް ލައިޝާ ޖުނޭދް، ޝަލަބީ، އިޝާން. ގޮތަކަށް ތިގެން ގޮސްގެން ތާރު ރަނގަޅުވާތަން ނުއެރީ މާރޫޅިދަނީ. ހުޝިޔާރެއް ހަމަ ނުވެވުނުތާދޯ ކަސިޔާރުވެގެން ފަނިވީމާ. ހުޝިޔާރެއް ހަމަ ނުވެވުނުތާދޯ ދަނޑި މާރުއަޅަން ޖެހުނީމާ. ހުޝިޔާރެއް ނުވެވުނުދޯ، ހުޝިޔާރެއް ނުވެވުނުދޯ. ކީއްމިވަނީ ކުދި ކުދިވެ ކުދިވެ ދަނީ އޭ. ގޮތް އޮތީ ހަމަ ނުފެނިފަ އޮޔާރުވީ. ހުޝިޔާރެއް ހަމަ ނުވެވުނުތާދޯ ކަސިޔާރުވެގެން ފަނިވީމަ. ހުޝިޔާރެއް ހަމަ ނުވެވުނުތާދޯ ދަނޑި މާރުއަޅަން ޖެހުނީމަ. ހުޝިޔާރެއް ނުވެވުނުދޯ، ހުޝިޔާރެއް ނުވެވުނުދޯ. އަސްލެ ދޯ ނަން ރީތިވާނެތީ. އަސްލެ ދޯ ނަން ރީތިވާނެތީ. ޖާމަކާ ލިބޭ ގޮތްވީތީ. އެދެ ފައިސާގެ ބާރު މަގޭ ލޯބި ހޯދިއޭ. އެދެ ފައިސާގެ ބާރު މަގޭ ލޯބި ހޯދިއޭ. އަސްތާ އޭ ބުނެ ރޮއެ ރޮއެފާ، އޭގާ އޮތީ އިސްވެ ކޯޗިންހޭ. ދުނިޔެ ދަސްވީއޭ، ދަސްވެ ބާވީއޭ، އޭގެ އަސްލެއް ހަގީގީ އޮތީއޭ. ތެއްލަލަލަ، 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 ލަލަލަ، ލާ. ތިޔަ އަސަރު އަސަރު ލޮލުން ބަލާ ގޮތަކުން ހިތުގާ މިރޭ ހިނގާ އިހުސާސުތަކުން ކެތްނުވެޔޭ. ތިޔަ ކުރަން އެދޭ ސުވާލު ކޮށްލާށޭ، ހިތް މިއޮތީ ގެންދެބަލާށޭ، ނޭނގޭ ވަރަށް ލޯބިވޭ. ތިޔަހެން އައިސް ކައިރިވުމުން މެރެނީ ދެލޯ ވާ އިހުސާސުން. ހާލު މަގޭ ނުފެނޭހޭ ހައިރާންވާހާ ފިންޏޭ ދަންވަރު. ކަލާ، ކަލާ، ބުނެބަލާށޭ، އަޑުއަހާށޭ، ހިތް ނުރޮއްވާށޭ، ޖިސްމުގަ އަނދާ އަލިފާން ނިވާދޭށޭ، ދުރުގަ ނޫޅޭށޭ ދެން. ހާލު ބަލަން ނުހުރެ ތިހެން ޔާރު އެހީވާށޭ، ތިޔަ ފާޑަށް ނުބަލާށޭ، ހިތް ތަޅުވަން ނޫޅޭށޭ. ދެން އެބަ އެނގޭ ދޯ އަސްލުގަ މި މީހުން މިހާރު ދަސްކުރި ވަރު، އެނގިފަ ހުރި ވަރު، ގާތްގަނޑަކަށް މިދިޔަ އެއް އަހަރު ދުވަހުގެ ތެރޭގަ ކުރި ތަޖުރިބާ. މިކަހަލަ ސްޓޭޖަކަށް ފެނުނީމަ މި އެނގެނީ. އަސްލުވެސް ވަރަށް ރީތި ލަވަތަކެއް މި ތިން ކުދިން ވެސް ހަމަ ކިޔާލި. ހާދަ ހާދަ ރީއްޗޭ. ލަވައަކަށްފަހު ލަވައެއް އިނގޭ. އެކި އެކި ވާހަކަ ދައްކަން އެބަހުރި. އެހެން ނަމަވެސް، އެހެން ތަންކޮޅެއްގެ ވާހަކަ ވެސް އަދި ބުނެލަންވާނެ. ކޮން ތަންކޮޅެއް؟ އަސްލު ތެދެއް ބުނަންތަ؟ އެއީ އަހަރުންނަށް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް ދޯ. ހަގީގަތުގަ ޖަޖުންގެ ޕެނަލް އެއްކަލަ ސީޒަން އެކެއް ނިންމާ ސީޒަން ދޭކަށް އައިއިރުގަ ވަރުގަދަވެގެން ދިޔަ އެއް ސަބަބެއް އަޅުމެންނަށް އަލަށް ޖޮއިން ކުރި ޖަޖް އައްފާން. ލަވައެއް އަޑު ނީވިއްޖިޔާ ކިހިނެއް ވާނީ؟ ކަމަކު ނުދާނެ. ހިނގާބަ އަޑު އަހާލަން. ސީޒަން ދޭގެ ޖަޖް އައްފާން. ހޭލާ، ހޭލާތަން ބަލަމޭ ގާތުން މަންޖެ. ހީލާފާ ހުޅުވާނެ ފަރި ފަރި ލޯ. ހައިރާންވޭ ކޮސް ގޮވައޭ މީވާ ފުރިހަމައޭ. ހެއްވާނެ އުޅެލާނެ ލޯބިން. ޝައްކެއްވާހެން އެބަ ހީވޭ ފޮހެވޭ ލޯ. އާއޭ ހުވަފެނެއްހޭ މީ. ހިތް ހުއްޓޭ ގޮތްވޭ އާއޭ ބޮސްދީފާ ވީލަމުން. ކެތިއަރާ އަރިތައް ހުރީ ފަތިހު ރޭ ދޮތަށް އަރާ. ކެތިއަރާ ވަގުތު އަރާ ހިތަށް އަރަނީ ވަގުތު އަރާ. ކެތިއަރާ އަރިތައް ހުރީ ފަތިހު ރޭ ދޮތަށް އަރާ. ކެތިއަރާ ވަގުތު އަރާ ހިތަށް އަރަނީ ވަގުތު އަރާ. ދެން މި އެރި ލަވަ މި ފެއްޓީ މުޅިން އަފްއާންގެ އާ ލަވަޔަކުން، ނިންމާލީ ވަރަށް ފޯރިގަދަކޮށް ލަމްބެން އެންމެންގެ ލޭ ކައްކުވާލާފަ ބޮޑު ބެރުން. އާ ލަވައެކޭ ބުނީމަ މި ޕްލެޓްފޯމްގަ ފުރަތަމަ ފަހަރަށް އިވޭ އަލަށް ރިލީޒްވާ ވަރަށް ގިނަ ލަވަތަކެއް އެބަ. އަފްއާންގެ އަލްބަމްގައި މި އާ ލަވަ އިރާދަކުރެއްވިޔާ ވަރަށް އަވަހަށް އިވޭނެ. ދެން އައިޑަލްގެ ވާހަކަ ދައްކާއިރުގަ އައިޑަލްގެ ހަމަ ފުރަތަމަ އޮޑިޝަނުން ފެށިގެން އަޅުގަނޑަށް ފާހަގަކުރެވުނު އެއްކަމަކީ ވަރަށް ދުރުން ދަތުރުކޮށްފަ އެބަހުރި ހަމަ ވަރަށް ގިނަ ބައިވެރިންތަކެއް އައިސް އޮޑިޝަން ކޮށްފަ. ސީދާ އޮޑިޝަނަށް ހަމަ ދަތުރުކޮށްލަނީ ދޯ. ދެން ރަޖިސްޓްރީ ކުރަން ވެސް ކިއޫގަ ވަރަށް ދިގު، ވަރަށް ގިނަ ވަގުތުތަކެއް ހަމަ ހޭދަކުރި. ދެން އެއީ ހަމަ ވެދިޔަ ކަންތައްތައް. ހިނގާ ބަލާލަމާ ތަސްނީމްގެ ދަތުރު ދިޔަ ކިހިނެއްތޯ. I am the next Maldivian Idol. އޮޑިޝަނަށް އައިސް ދޯ. ވަރަށް ބައިވަރު މީހުން ތިބި، އަޅުގަނޑު ހިއެއްނުކުރަން އެހާ ގިނައިރު ވާނެ ކަމެއް. އިނދެގެން ވަދެފަ އެކަމް ވެސް ހަމަ ވަރަށް ސަޅިކޮށް ޕަރފޯމް ކޮށްދެމުން އިރާދަކުރެއްވިޔާ. ހަމަ ޖަޖުން ޕްލީޒް ވާ ވަރުގެ އެއްޗެއް ދެއްކުން. ގޭޓަށް ދިޔައިރު އަޅުގަނޑު ހަމަ އެންމެ ހަނދާންވަނީ އެދިޔަ ދަތުރު، އެ ދޯނީގަ، އެ ލޯންޗު. އެއީ އެންމެ އަރާމު އެތި. އެންމެ ވަރަށް ސަކަރާތް ޖަހާ. އެއީ އަސްލު އެންމެ ބޮންޑުވި އެތި. އެންމެ ސަޕްރައިޒްވި ކަމަކީ އެއްވެސް ވަރަކަށް އެއްވެސް މީހެއްގެ ފަރާތުން އެ ކޮމްޕެޓިޓިވް ފީލެއް ނާދެ. ހަމަ ވަރަށް ފްރެންޑްލީ މާހައުލެއްގަ ހަމަ އުޅެވޭން ހީވަނީ. އޭތި ވަރަށް ސަޅިވި. You all made it to the next round. Amazing job ހަމަ ވަރަށް، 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 ވަރަށް ރީތި ހަމަ. އަދިވެސް ވަރަށް، ވަރަށް. ގަދަ 12އަށް ދާ ފުރަތަމަ ބައިވެރިޔަކީ ތަސްނީމް ބޮބް. އިރާދަކުރެއްވިޔާ އޭގެން ވެސް ކުރިއަށް ގޮސްގެން ދެން މިއައީ މިހާރު އަނެއް ޓޮޕް 16، ޓޮޕް 12، ޓޮޕް 10 މި ހުރިހާ އެއްޗެއް ނިންމާ މިއަދު މިހިރީ ޓޮޕް 3ގަ. ދެން އެ ހުރިހާ ކަމަކުން ވެސް ހަމަ ފާހަގަވާ މޮމެންޓްތައް ބޮޑަށް ހުންނާނެ ޓޮޕް 16ގައި ހުރިހާ އެންމެން ހޮޓަލްގަ ތިބި ޖަހާ ސަކަރާތްތައް. އެއީ ވަރަށް ހަނދާނުން ނުފިލާނެ މަންޒަރުތަކެއް. ލޯބިން ކަލާގެ އަތުގަ. ވަރަށް ޗާލު ބްރަދަ. ކީކޭ ދެން ތިޔަށް ދެން އިތުރަށް ކިޔާނެ އެއްޗެއް ނެތް. ދެން އަމިއްލަ ވެފަ ތިއޮތީ. މިހާރު ތީ ބޮބްގެ ލަވައެއް ތީ. 13 އަސްލު ބޭނުމީ މި މޭޒުމައްޗަށް ކޮޅަށް ހުރެގެން، ކޮޅަށް އަރާ ހުރެގެން އެއްޗެއް. ސޯންގް ޗޮއިސް، ޕަރފޯމަންސް، ކިޔުން، ހަމަ 100. މާމަލުގެ މަލާކާއޭ ރާހަތުގެ. އަސްލު ހިއެއް ނުކުރަން ދެން މިއަދު ވަހިގެ ޓޮޕް 3ގަ ދޯ ހުންނާނެ ކަމަކަށް. މޯލްޑިވިއަން އައިޑޮލްގެ ސީޒަން 2ގެ ޓޮޕް 3 ނޫނީ ފިނާލޭގަ ވާދަ ކުރާނެ އަނެއް ބައިވެރިޔަކީ ތަސްނީމް. ދެން ދިޔައީ މާފުއްޓަށް. ދިޔަ ފަހަރު މާފުށީ ރައްޔިތުން އެ ދެއްވި ސަޕޯޓް އެއީ ހަމަ ހަނދާނުން ދުވަހަކުވެސް ނުފިލާނެ އެއްޗެއް. އޭތި ވެގެން ދިޔައީ ވަރަށް ވަރަށް ބޮޑު ބޫސްޓަކަށް މީހާ. އެ ހިސާބުން އަސްލު ބޮބަށް ހިތްވަރެއް ލިބުނީ ކުރިއަށްދާން. ބޮބް މި ބަލަނީ ހަމަ ބޮބްގެ ބެސްޓް ދައްކަމުން ދެވޭތޯ. އެންޑް ތިބޭފުޅުން އަޅުގަނޑު ފަހަތުގަ ހުންނެވީތީ ހަމަ ވަރަށް ވަރަށް އުފާވޭ. ވަރަށް ލޯބި. ތަރުތީބުން ފާޅާ ހަރުބީއަށް ނަންގަވާ. ފިއުޗާގަ ހަމަ ގައިމުވެސް ބޮބް ފެނިގެން ދާނީ އެޒް އަ މިއުޒިޝަން، އެޒް އަން އާޓިސްޓް. ހަމަ މީގެން ރިސޯޓަށް ނުކުމެ ވަރުގެ ކެރިއަރެއް ބިލްޑް ކޮށްގެން ހަމަ މީގެން ރަނގަޅު އާމްދަނީ ހޯދަމުން. ބޮބް ނިމިގެން ދާއިރު ބޮބް ބޭނުންވަނީ އިނގެން ލަވަކިޔާ މީހެއް ގޮތުގަ. އޮފީސް ގޮނޑިއެއް ކައިރި ވޯކް ކުރޭ މީހެއް ގޮތުގައެއް ނޫން. އަޅުގަނޑު ބޭނުންވަނީ ކުރިއަށް މި އަންނަ ޖީލަށް ހަމަ ރޯލް މޮޑެލްއަކަށް ވާން. As a person, not only as a singer. އަދިވެސް އެއްފަހަރު ފިނާލެ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. އަދި މި ޝޯގަ ބައިވެރިވެވަޑައިގެން ޝޯ ބައްލަވާލެއްވުމަށް އަޅުމެންނަށް ވަގުތުކޮޅެއް ހުސްކޮށްލަ ދެއްވީތީ މިނިސްޓަރ އޮފް ހެލްތް ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް ވަޑައިގެންނެވީތީ އަދިވެސް އެއްފަހަރު މިނިސްޓަރ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަސީމް، އަދިވެސް ވަރަށް ޚާއްޞަ އައިޓަމެއް އެބައޮތޭ. ލަވައެއްގެ ވާހަކަ ތިބުނީ. ޝޯ ނިންމާލަން ވާނެތާ ޓޮޕް ތްރީގެ ލަވައެއް އަޑު އަހާ ނުލާ. އާހާ، ދެން އެންމެ ފަހަރަކުވެސް ފަށަމުން ނުބުނޭ އިތުރު އައިޓަމެއްގެ ވާހަކަ. އެބުނީ މިހާރު މިހިރީ ކިޔަންވާ ވީޑިއޯ ލަވައަކީ ނޫންތަ އަނެއްކާ އެއްޗަކީ؟ ނޫނެކޭ، ސަޕްރައިޒް އަދި އެބައޮތޭ ހަމަ ލަވައެއް. ދޮގުނަ ހަދައްޗޭ. އަހަރެން ހީކުރީ ފުރަތަމައިނުން ލަމް އައިސް ބުނާ އެއްޗެކޭ މިހިސާބުން މިއޮތީ ދެން ހަމަ އިއުލާން ކުރަންވީ. ބުނޭ ވަރަށް ހެވިފަ މިއައީ. ލަމް ނުބުނޭ އެންމެ ފަހަރަކު ވެސް އެހެން. ފައިނަލިސްޓުންގެ އަޑު އަހާލަން އެބަޖެހޭ ޝޯ ނިންމާލުމުގެ ކުރިން. އަސްލު ބޭނުމޭ އަޑު އަހާލަން. އެކަމް ވާގޮތަކީ މީގެ ކިހިނެއްވީ؟ މޫސަ ނަންބަރު ދީބަލަ. އޭ ނަހޫ! ނަހޫ އައީތަ؟ އަންނާކަން ޖެހޭނެ. މީ ފަހު ޝޯ ދޯ؟ އެއާ މީ ފަހު ޝޯ. އެހެންމަ ޖެހޭނެ އަންނާކަން. ޔަގީން އައިޑަލް ނިމުނީ މޫސަވެސް ނުފެންނާނެކަން. އޯ، ފެންނާނެ ދެން ދޯ އެކަމް. މޫސަ އަޅެ ބަލާބަ ނަހޫ ލޯބިކަން. އޭ އެބުނާ އޭ ތިހާ ރީތިވެގެން އައިމަ. ހާދަ ވައްތަރޭ. އެބުނާހޭ. ކޯޓަށް އޭ ތިހެންވީމަ ޖެހޭނެ ސެލްފީއެއް ނަގަން. ޔެސް. އާދެ، އާދެ މިކޮޅަށް. ފައިނަލީ. މީގަ ވާނެ. މިޔަން ހަމަ ނުފަރިތަ އިނގޭ ނަހޫ. އެއީ މި ވާގޮތަކީ. ކޮބާ؟ ލަމް ކޮބާ؟ އާދެ. ސަޅިއޭ އިނގޭ. އޭ ވަރަށް އުފާވެއްޖެ އައިމަ އެކޮ. ނަހޫ ދަންނަ ހާދަ ބައިވަރު މީހުންނެއް އުޅޭ. ޓުވިޓާގެ ތިބި އެންމެން، ފޭސްބުކްގެ އެންމެން، ދިމާވާ ކޮންމެ މީހަކު ވެސް ބުނީ ނަހޫއާ ވަސީމާ އެއް ސްޓޭޖަކުން އެބަ ފެންނަން ޖެހެޔޭ. ގެންނައްޗޭ ފިނާލޭއަށް. މިއޮން އާދެވުނީ ނަސީބަކުން. ނަހޫއަކީ މި ކެޔޮދޫ ކުއްޖެއް، ގްރޭޑް 7ގަ މިހާރު ކިޔަވަނީ. ނަހޫ، ވަރަށް ބައިވަރު މީހުންނަށް މިހާރު އެނގޭނެ ދޯ ނަހޫ ތީ ކާކުކަން. ހަ؟ ސަޅިއޭ ދޯ؟ ފެންނަ މީހުން ކީކޭ ގޮވަނީ؟ މޫސާ ވަސީމޭ ޒުބޭދާ ކިޔާ ގޮވަނީ. ފޮޓޯ ނަގަން އާދޭތަ؟ އާދެ. ވަރަށް ފޭމަސް ވެއްޖެ ދޯ ހަމަ ނަހޫ. ވަރަށް ބޮޑު ތަނުން ދޯ. ނަންބަރު ދޭން ވާނެ ކޮންމެހެނެއް ހަދާފަ ވެސް. ވަރަށް ބައިވަރު މީހުން މިހާރު ވެސް ތިބޭނެ ބަލަން ދޯ. އޭ ވައްތަރުތަ؟ ކީކޭ ބުނެލާނީ ފޭންސަށް؟ ފޭންސަށް ބުނެލާނެ ވަރަށް ބޮޑަށް ތެންކިޔުއޭ ސަޕޯޓް ކުރާތީ. އޯ، ނަންބަރު ލިބިދާނެ. ތީ އެއްވެސް ކަމެއް ނޫން. ގޮތެއްގެ މަތިން އަހަރުން މި ކުރާ ކަމެއް ކުރަން ޖެހޭނެ. ނަށާލަން ވާނެ އެހެން ވެއްޖެ. ނަށާލެވިދާނެ. މޫސަ ނެށިތަން ދެކުނީމޭ. މިއަދު ދޯ؟ ލަމް. އަހަރުމެން ތައްޔާރު. Okay, let's do this. Band, please. މީ އިނގޭ މީހަކީ. ނަހޫ. ވަރަށް ދޮގުނަ ހަދާ ބުނަންތަ؟ ނަންބަރު ދީފާނަން. މިއޮތީ. ޔެސް. މޫސަ، މިއޮތީ ދެން ނަންބަރު ވެސް ލިބިފަ. ނުދެއްޗޭ އެކަކަށް ވެސް. އެކަކަށް ވެސް ނުދެއްޗޭ. ދެން އަހަރެން އަސްލު ބްރޭކެއް ނަގާނެ. މައްސަލައެއް ނެތް. އަންނާތި ކާލާ ނިދާލާ މަޖާކޮށްލާގެން ގޮސް ސްނޯކްލިންއަށް ގޮސްލަން. ޔަގީން ދާނަން އިނގޭ. އެކަމު ނަހޫ، ކޮންމެސް ވަގުތެއް ހޯދާ އަހަރުން ދާނަން. ދެން ތި ދަނީތަ؟ އާ، ދެން މި ދަނީ. މަޑުކޮށްށޭ އިނގޭ. ވަރަށް އުފާވެއްޖެ އައިމަ. ވަރަށް އުފާވެއްޖެ ބައްދަލުވީތީ. އަސްލުގަ ބުނަންޏާމު ވަސީމްވެސް ވަރަށް ބޭނުންވޭ ބައްދަލުކޮށްލަން. ހާއްސަ ހަދިޔާއެއް އެބައޮތޭ. މިތަނުން އަދި ތިހެން ނުއެއް ދެވޭނެ އިނގޭ. އެލައިޑުން ދޭ ހަދިޔާ މި ތައުލީމީ ހަރަދުތަކަށް 30,000 ރުފިޔާގެ އަގުހުރި އެޑިއުކޭޝަނަލް ވައުޗަރެއް އެލައިޑްގެ ފަރާތުން މިދެނީ. ނަހޫ. ހަމަ ފޮތް ފަންސުރު ހުރިހާ އެއްޗެއް، ކިޔަވަން ބޭނުންވާ ހުރިހާ އެއްޗެއް ނަހޫއަށް ގަނެދެވޭނެ. 30,000 ރުފިޔާގެ އަގުހުރި ވައުޗަރެއް. ނަހޫ؟ ތެންކް ޔޫ ބުނެލާނަން. ތެންކް ޔޫ. އެލައިޑަށް ދޯ؟ ނަހޫ، ހަމަ ދިމާވާނެ އަދި އިރާދަ ކުރެއްވިޔާ. ވަރަށް އުފާވެއްޖެ އައިމަ. އަދި އަންނައްޗޭ ކޮން. އަދި ދާނެ އިނގޭ. ހުރީ ވާވު އަތޮޅަށް ދާން. މިހާރު އެ ދިމާވީ ދެން އެކޮށް ދޯ. މޫސަ ހަނދާންކޮށްލަން ގޮވައިގެން އަންނާތި. ދާނެ އިނގޭ. ވަރަށް ހަނދާނުގަ ބަހައްޓާނަން، ލަމް ގޮވައިގެން ދާނީ. ލަމް ތައްޔާރުވާތި ފޮއްޓަށް، އޭރަށް އަހަރުން ލަމް ގޮވައިގެން ދާނީ. ލަމް ދެއްކި ތިން ބައިވެރިންގެ ލަވައެއްގެ ވާހަކަ. އެ ހިނގާ އެހެންވީމަ ދަމާ. މި ލަވައިގެ ޅެން ރާގު އަޅުމެންގެ ޓޮޕް ތްރީ މި ހަދާދިނީ އިކުއެޓިކް ވައިބުން. މިކަމަށްޓަކާ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އިކުއެޓިކް ވައިބަށް. ވަރަށް ހޫނު ތަރުހީބެއް ޓޮޕް ތްރީ. އިކުއެޓިކް ވައިބް ފަރާތުން މޯލްޑިވިއަން އައިޑޮލް ސީޒަން 2ގެ ޓޮޕް ތްރީއަށް ހަދިޔާ މި ކުރަނީ މުޅިން އަމިއްލަ ރާގެއް. އެންމެ ބޮޑު މަގްސަދަކީ؟ އިކުއެޓިކް ވައިބަކީ ފެށުނީއްސުރެއްވެސް ހަމަ އަމިއްލަ ރާގަށް ވަރަށް ސަޕޯޓް ކުރާ ބައެއް. ދެން މިހާތަނަށް ކުޅެމުން އައީވެސް ހަމަ އަނެއް ބޮޑު ޝޯއެއްވިޔަސް ހަމަ ހުސް އަމިއްލަ ރާގު. ދެން އެގޮތުގެ މަތިން އަނެއް މި މޯލްޑިވިއަން އައިޑަލްއަކީ މިހާރު މި ޔަންގް ޖެނެރޭޝަންއަށް އޮތް ވަރަށް ބޮޑު ޕްލެޓްފޯމެއް. ދެން އެހެންވެ ކުރިއަރަމުން އަންނަ ދޯ އާ އާޓިސްޓުންނަށް އެންމެ ރަނގަޅު އެއް ޕްލެޓްފޯމަކީ މޯލްޑިވިއަން އައިޑަލް. ދެން މި ލަވަ ބޭންޑްގެ ފަރާތުން މި ހަދިޔާ ކުރަނީ މި ޕްލެޓްފޯމަށް ވަރަށް ޕޮޒިޓިވް ވައިބްތަކެއް ފޮނުވާލަދޭން އިކުއެޓިކް ވައިބް ފަރާތުން. އެކުވެރިކަމާ އެކު ދަތުރުގަ ފަސްޖެހުމެއް ނެތި ކުރިއަށް ހިނގާ. އެކުގަ އެކީ ވި ވަގުތުތައް ވީ ބަދަލުކޮށްލި ހިނދުކޮޅާ. އެކުވެރިކަމާ އެކު މަޖަލުގަ އެކުގަ ވިޔަސް ވާދަވި މިތާ. ދަތުރުގަ މި މަޖަލުގަ މި ވަގުތުގަ ވެގެންވީ. އެންމެން ވެސް މި ކާމިޔާބެއް ކަމުގަ ދެކިގެން ކުރި މަގު އުޖާލާ ކުރުމާ. މި އަޒުމުގަ މި ހިތްވަރާ އެކީ ކުރިއަށްދަމާ، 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 ކުރިއަށްދަމާ. އެކި ކަންކަމޭ ދަސްވީ މިތާ ކުރިމަތި މެދީ މެކެރި ހުރީ. އެކި ގޮތްގޮތަށް ނެގި ބާނިތައް ދިޔަ ބޯމަތިން ދިޔަ ރާޅުތައް. ކެރި ހުރެ މެދު މިނުކުރަމޭ އިތުރުގެ ކުރިމަތީވި އޮއެވަރާ. މި ދަތުރުގަ މި މަޖަލުގަ މި ހިތްވަރާ އެކީ. އެންމެން ވެސް މި ކާމިޔާބެއް ކަމުގަ ދެކެން ކުރި މަގު އުޖާލާ ކުރުމާ. މި އަޒުމުގަ މި ހިތްވަރާ އެކީ. ކުރިއަށްދަމާ، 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 ކުރިއަށްދަމާ. ހުވަފެންތަކެއް ސީދާ މިވީ، ލޯބިން ފުރުން ދަތުރެއް މިއީ. ކުރިމަގު ކޮށާ އަލިކޮށްދިނީ، ޝުކުރުގެ މި ބަސް އަމުނާލަނީ. އެކުވެރިކަމާ އެއްބައިވަންތަކަން ލިބުނޭ މި މާހައުލު. އެންމެން ވެސް މި ކާމިޔާބެއް ކަމުގަ ދެކެން ކުރި މަގު އުޖާލާ ކުރުމާ. މި އަޒުމުގަ މި ހިތްވަރާ އެކީ. ކުރިއަށްދަމާ، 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 ކުރިއަށްދަމާ. ވަރަށް ރީތި ލަވައެއް. ސާބަހޭ ތިން ކުދިންގެ. މީ ހަމަ މުޅިން އާ ލަވައެއް. މި ބައިވެރިންގެ ވީޑިއޯ ލަވަ ވެސް މިއަދު ފެނިއްޖެ. މި ލަވައަކީ ވެސް ހަމަ މުޅިން އާ ރާގެއް، މުޅިން އާ ލަވައެއް. މިއަދު ވަރަށް އުފާކުރަންޖެހޭ ކަމަކީ މިކަހަލަ ޕްލެޓްފޯމަކުން އާ ލަވަތަކެއް ހަމަ މި ފެންނަނީ. އަމިއްލަ އުފެއްދުންތަކެއް ފެންނާނެ. އެހެންނު؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެން ކުދިން. ވާހަކަ ބުނަންތަ؟ މީ އެންމެން އިންތިޒާރެއް ކުރި ވަގުތުކޮޅު. އަހަރުމެން މި އިއުލާން ކުރަނީ މޯލްޑިވިއަން އައިޑަލްއަކީ ކޮބާކަން. ވަރަށް ދިގު ދަތުރެއް ހަގީގަތުގަ މި ކުރީ. 2016 ވަނަ އަހަރުގެ އޮކްޓޯބަރު މަހުން ފެށިގެން އޮޑިޝަންތަކުން ހޮވުނު ކުދިން އައިސް އެކި ހިސާބުތަކުގަ ޕިއާނޯ ރައުންޑްގަ، ގާލާ ރައުންޑްގަ މިހެން ކިޔާނެ ކަމެއް ނެތް އައިސް ޓޮޕް ތިނަކަށް އައީ މިތިބެ ތިން ބައިވެރިން. އުފާވެރި އެއް ހަބަރު ދީފާނަން، މިއަދު އަސްލު ތީނގެން އެއްވެސް މީހަކު އެލިމިނޭޓް ނުވާނެ އިނގޭ. މި ތިން ބައިވެރިންނަކީ ވެސް ހަގީގަތުގަ މިރޭ ވިނަރސް. އެކަމަކު މި ޓައިޓަލް ގެންދާނެ މީގެ ތެރެއިން ކޮންމެސް އެއް ބައިވެރިއެއް. ސުވާލަކީ އެއީ ކޮން ބައިވެރިއެއްތޯ؟ އޭގެ ހިމެނިގެން މިދިޔައީ އަޅުމެންގެ މިތިބޭ ތިން ޖަޖުން ދިން މާކްސް އެ 50%އާ ހަމަޔަށް. އަނެއްބަޔަކީ އެއީ ތިބޭފުޅުން ކުރި އެސްއެމްއެސް، 50% އެސްއެމްއެސް ދެބައި އެއްކޮށްލާ ނެރުން ނަތީޖާއަކު މިރޭ އެ ޓައިޓަލް ގެންދާ ފަރާތަކީ ކޮބާކަން އެނގޭނެ. ލަމް، މިއޮތީ ވަގުތު އައިސް ހަމަ ތިން ކުދިން ޖެހިލާ މިކޮޅަށް. މިހާރު މިއޮތީ ނަތީޖާގެ ވަގުތުކޮޅު އައިސް ޖެހިފަ. އެހެންކަމުން މިހާރު މި ދައްކާލަނީ މޯލްޑިވިއަން އައިޑަލް ސީޒަން 2ގެ ޓައިޓަލް ގެންދާނީ ކޮން ފަރާތަކުންތޯ؟ ކޮބާ ގުނާލަމާ؟ 6. ތަސްނީމް ބޮބް. މަރުޙަބާ ބޮބް. މަރުޙަބާ ތަސްނީމް ބޮބް. އަޅުން ވަރަށް އަދަބުވެރިކަމާއެކީގަ މި ދަންނަވާލަނީ މޯލްޑިވިއަން އައިޑަލްގެ ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް މިރޭގެ ޗީފް ގެސްޓް، މިނިސްޓަރ އޮފް ހެލްތް އަބްދުﷲ ނާޒިމް އިބްރާހިމްގެ އަރިހުން. މިނިސްޓަރ ވަޑައިގެންދެއްވާ. މިނިސްޓަރ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެމްޑީ، ތެންކް ޔޫ. މޯލްޑިވިއަން އައިޑަލްގެ ފުރަތަމަ ރަނަރ އަޕް. އަޅުން ވަރަށް އަދަބުވެރިކަމާއެކީގަ މި އިނާމް ދެއްވުމަށް ޕަބްލިކް ސަރވިސް މީޑިއާގެ ޗެއާމަންގެ އަރިހުން އެދެން. މޯލްޑިވިއަން އައިޑަލްގެ ސީޒަން 2ގެ ދެވަނަ ހަމޫދް! ތެންކް ޔޫ ޗެއާމަން. ޝުކުރިއްޔާ. ތިންވަނައަށް އިނާމް ދެއްވުމަށްޓަކާ އަޅުމެންގެ ޑެޕިއުޓީ މެނޭޖިން ޑައިރެކްޓަރ ޝާޔަންއަށް ދަންނަވާލަން. މޯލްޑިވިއަން އައިޑޮލް ސީޒަން 2ގެ ތިންވަނަ ޝަމްވީލް. ޝުކުރިއްޔާ މެމް. މީގެ އިތުރުން ޕަބްލިކް ސަރވިސް މީޑިއާއިން ސީޒަން 2ގެ މޯލްޑިވިއަން އައިޑޮލްއަށް ދެއްވާ 250,000 ރުފިޔާގެ ފައިސާގެ އިނާމް ހަވާލުކޮށްދިނުމަށް މި ދަންނަވާލަނީ ޕަބްލިކް ސަރވިސް މީޑިއާގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް އިބްރާހިމް ޚަލީލަށް. ތަސްނީމް ބޮބް. 250,000 ރުފިޔާގެ މި އިނާމް މީ ޓައިޓަލް ވިނަރއަށް ދޭ އިނާމް. ޕަބްލިކް ސަރވިސް މީޑިއާއިން ދޭ އިނާމް މީ. ޝުކުރިއްޔާ އެމްޑީ. އަދި ހަމައެއާއެކީގަ އޭބީޔޫ ސޯންގް ފެސްޓިވަލްގަ ޕަރފޯމް ކުރުމުގެ ފުރުސަތު ދެއްވުމަށް މި ދަންނަވާލަނީ ޕަބްލިކް ސަރވިސް މީޑިއާގެ ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް އިކްރާމް އަބްދުލް ލަތީފަށް. 250,000 ރުފިޔާގެ އިނާމެއް ޕީއެސްއެމުން އަދި ހަމައެއާއެކީގަ އޭބީޔޫ ސޯންގް ފެސްޓިވަލްގަ ޕަރފޯމް ކުރުމުގެ ފުރުސަތު ބޮބްއަށް ލިބިގެން ދާނެ. ޝުކުރިއްޔާ ޑީއެމްޑީ. ވަރަށް ގިނަ އިނާމްތަކެއް އަދިވެސް މިކުދިންނަށް އެބަހުރި. މިހާރު ހުރިހާ ސްޕޮންސަރުންނަށް ސްޓޭޖަށް އައުމަށް ދައުވަތު އަރުވަން. I would like to invite all sponsors on stage. އަދި މިރޭ މި ބައިވެރިންނަށް އަޅުމެންގެ ސްޕޮންސަރުންގެ ފަރާތުން ހުށަހަޅާފައިވާ އިނާމްތަކަށް ބަލާލާއިރުގަ، އެންމެ ފުރަތަމަ އަޅުން ދަންނަވާލާނަން އިނގޭތޯ އޭގެ ތެރެއިން 5.8 މިލިއަން ރުފިޔާގެ އަގުހުރި އިނާމް މި ބައިވެރިންނަށް ހުށަހަޅާފައި އެބަވޭ. މި ތިން ބައިވެރިންނަށް. އެގޮތުން އަޅުން ދަންނަވާލާނަން ދިރާގުގެ ފަރާތުން ޓައިޓަލް ވިނާއަށް ދެވަނައަށް ތިންވަނައަށް ހުށަހަޅާފައިވާ އިނާމް. ދިރާގުގެ އެމްބެސެޑަރކަން، ދިރާގު ޕޯސްޓްޕެއިޑްގެ ޚިދްމަތް، ހައި ސްޕީޑް ފައިބަ ބްރޯޑްބޭންޑް، ދިރާގު ޓީވީގެ ޚިދްމަތް އެއް އަހަރު ދުވަހަށް، އަދި މީގެ އިތުރުން އެންމެ ފަހުގެ އައިފޯން 7، 50 އިންޗީގެ އެޗްޑީ ޓީވީ އަދި ފައިސާގެ އިނާމް. އެލައިޑް އިންޝުރެންސްގެ ޖެނެރަލް މެނޭޖަރ އަޙްމަދު، ޖެނެރަލް މެނޭޖަރ އެލައިޑް އިންޝުރެންސުން އެއްވަނަ، ދެވަނަ، ތިންވަނައިން ހުށަހަޅާފައިވަނީ އެލައިޑް އިންޝުރެންސުން ގެ ގޯލްޑް ކާޑް. މި ކާޑަކީ 1.3 މިލިއަން ރުފިޔާގެ އަގުހުރި ހެލްތް އިންޝުރެންސް ޕްލޭނެއް. މި ޕްލޭންގެ ދަށުން ޚިދްމަތް ލިބޭނީ ދިވެހިރާއްޖެ، ސްރީލަންކާ، ތައިލެންޑް، މެލޭޝިއާ، ސިންގަޕޯ އަދި ޔުނައިޓެޑް އެރެބް އެމިރޭޓްސުން. އެންޓަބެކްސްގެ ފަރާތުން ލެމް ސުން، ޖެނެރަލް މެނޭޖަރ މިސްޓަރ ސިއު ޔޫން ހެން. މޯލްޑިވިއަން އައިޑަލްގެ ޓައިޓަލް ވިނާއަށް ލޮޓަސް ފިހާރައިން ހުށަހަޅާ މޮޓޯ ސައިކަލް އަދި ހަމަސް ދުވަހުގެ އެންޓަބެކްސް ސަޕްލައި. ސަރ. ދެވަނަޔަށް ލޮޓަސް ފިހާރައިން ހުށަހަޅާފަނީ ޒީރޯ ބެޓަރީ ސައިކަލެއް އަދި ހަމަސް ދުވަހުގެ އެންޓަބެކްސް ސަޕްލައި. މީގެ އިތުރުން ތިންވަނަޔަށް ލޮޓަސް ފިހާރައިން ހުށަހަޅާ ސެގްވޭއާ ހަމަސް ދުވަހުގެ އެންޓަބެކްސް ސަޕްލައި. އެސްޓީއޯގެ ފަރާތުން ޓައިޓަލް ވިނާއަށް ދެވަނަޔަށް ތިންވަނައިން ހުށަހަޅާފައިވާ އިނާމަކީ، އެސްޓީއޯއިން ހުށަހަޅާ ހިޓާޗީ ޑީސީ އިންވަރޓަ އޭސީއާ، އެސްޓީއޯ ސުޕަމާޓުން އެއް އަހަރު ދުވަހުގެ ވިޔަފާރި ކުރުމުގެ ވައުޗަރ. ޕީއެޗްއެމް ޓްރޭޑަރސްއިން ހުށަހަޅާފައިވަނީ މޯލްޑިވިއަން އައިޑަލްގެ ޓައިޓަލް ވިނާއަށް އެކްސެލް އެނަޖީން ހުށަހަޅާ 50,000 ރުފިޔާގެ ފައިސާގެ އިނާމް، ދެވަނަޔަށް އެކްސެލް އެނަޖީން ހުށަހަޅާ 25,000 ރުފިޔާގެ ފައިސާގެ އިނާމް، އަދި ތިންވަނަޔަށް އެކްސެލް އެނަޖީން ހުށަހަޅާ 10,000 ރުފިޔާގެ ފައިސާގެ އިނާމް. ސިމްޑީ ގްރޫޕްގެ ފަރާތުން މޯލްޑިވިއަން އައިޑަލްގެ ޓައިޓަލް ވިނާއަށް ދެވަނަ އަދި ތިންވަނަޔަށް ސިމްޑީން ހުށަހަޅާ ކެނޮން ޑިޖިޓަލް ކެމެރާ. މީގެއިތުރުން ޓޮޕް 16ގަ ހިމެނުނު 13 ކުދިންނަށް ވެސް ކެނޮން ޑިޖިޓަލް ކެމެރާ ހުށަހަޅާފަވޭ. އެމްއޭސީއެލްގެ ފަރާތުން ޓައިޓަލް ވިނާއަށް ދެވަނައިން އަދި ތިންވަނައިން ހުށަހަޅަނީ އެމްއޭސީއެލް ހުށަހަޅާ އެއް އަހަރު ދުވަހުގެ ލީލި ލައުންޖްގެ ޚިދްމަތް އަދި ދޮވެމި ޝޮޕިންނުން ދޭ ގިފްޓް އައިޓަމްސް. ސީހައުސްގެ ފަރާތުން މޯލްޑިވިއަން އައިޑަލްގެ ޓައިޓަލް ވިނާއަށް ސީހައުސުން ހުށަހަޅާ އެއް އަހަރު ދުވަހުގެ މީލް ޕްލޭން. ދެވަނައަށް ހުށަހަޅާ ހަމަސް ދުވަހުގެ މީލް ޕްލޭން. ތިންވަނައަށް މަސް ދުވަހުގެ މީލް ޕްލޭން. މީގެ އިތުރުން ގަދަ 10އެއްގެ ބާކީ ތިބި ހަތް ބައިވެރިންނަށް ދޭ އެއް މަސް ދުވަހުގެ މީލް ޕްލޭން. މީގެ އިތުރުން ޓައިޓަލް ވިނާއަށް ވިލާ ކޮލެޖްގެ ފަރާތުން ހުށަހަޅާފަ މިވަނީ 122,000 ރުފިޔާގެ އަގުހުރި ސްކޯލަޝިޕެއް. Thank you, sponsors. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ސްޕޮންސަރުންގެ ފަރާތުން ޖުމްލަ 5.8 މިލިއަން ރުފިޔާގެ އަގުހުރި އިނާމް މި ތިން ބައިވެރިންނަށް ޖުމްލަ ލިބުނު އިނާމްގެ ތެރެއަށް 5.8 މިލިއަން ރުފިޔާގެ އިނާމް ލިބިފަވޭ. މި ސީޒަންގެ ޝޯއަކީ ވެސް ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީއާއެކު ހަމަ ކުރިއަށް ގެންދެވުނު ޝޯއެއް. އެގޮތުން ހުރިހާ ސްޕޮންސަރސް، އެމްއެންޑީއެފް، އަދި ދިވެހިރާއްޖޭގެ މިއުޒިކް ދާއިރާގެ އާޓިސްޓުން ހަމަ އެހެންމެ ތި ބެލުންތެރިންގެ ސަޕޯޓާ ވެސް އެއްކޮށް ހަމަ އަޅުމެން މި ޝޯ މި ނިންމާލަނީ. ފުރިހަމަ ޝޯއެއް ތިބޭފުޅުން ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުގެ ބޮޑު ޓީމެއް ހަރަކާތްތެރިވެގެން ދިޔައިރު ކުރިމަތިންނާ ފަހަތުން ފެނުނު މޯލްޑިވިއަން އައިޑަލްގެ ބޭންޑް، އަޅުގަނޑުގެ ޖަޖުން އަޅުގަނޑާ އެކީގަ ހަރަކާތްތެރިވެގެން އެހެންމެ ލައިޓިން، ޕްރޮޑަކްޝަން، މާކެޓިން މިހެން ގޮސް ހަމަ ހުރިހާ ދިމާލެއް. އަދި ހަމައެއާއެކީގަ ފުލުހުންގެ ފަރާތުން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ވަރަށް ހަމަ ގިނަ ދުވަސްތަކެއް ވަންދެން މި ކުދިން ބެލެހެއްޓުމުގައި އަދި އެހެން ކަންކަމުގެ އެހީތެރިކަން ފޯރުކޮށްދޭ. އަދި ހަމައެއާއެކީގަ މި ފްރެންޗައިޒް ގެނައުމުގަ އަޅުމެންގެ ޓީމު ކިޔަދާ، އަޅުމެންގެ ޓީމު ހަމަ ކުރަމުންދިޔަ މަސައްކަތް އަޅުން ހަމަ ފާހަގަކޮށްދާނެ. ބޯޑް މެމްބަރުން މި މަސައްކަތް ކުރެއްވުމުން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. އަޅުން ހިތުން ލިސްޓު ވަރަށް ދިގުވާނެ ކަންނޭނގެ މިހެން ކިޔަން ވެއްޖެޔާމު. އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުން ތިބޭފުޅުން ބައްލަވަމުން ގެންދެވި ބޭފުޅުން އަޅުމެންނާ ބެހެއްޓި ގާތްކަން. ޓުވިޓާ ތިބޭފުޅުންގެ ނަން އަޅުމެން ހަނދާނެއް ނުނެތޭނެ، ފޭސްބުކް ހަނދާނެއް ނުނެތޭނެ. ހުރިހާ އެންމެންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތެންކް ޔޫ. އަޅުމެންނާއެކީގަ ތި ހޭދަކުރި ވަގުތުކޮޅަށްޓަކާ މި ކުދިން ތަމްރީން ކުރުމުގަ އަޅުމެންނާއެކީގަ ކޯޗެއް ހަރަކާތްތެރިވެ ސަމީއު، މި ހުރިހާ ބޭފުޅުންގެ ނަން ވަކިވަކިން އަޅުމެންނާ ނަން ހަމަ ހަނދާންވެސް ނެތިދާނެ ދޯ ލިސްޓު ދިގުވީމަ. އެކަމް ވަރަށް ސަޅި. ސީޒަން 2 މިދިޔަ ވަރަށް ސަޅިކޮށް ތިބޭފުޅުންނަށް ހަމަ ބޭނުން މި ކަހަލަ ޕްރޮޑަކްޓެއް އަޅުމެންނަށް ގެނެސްދެވުނު ކަމަށް އަޅުމެން އުއްމީދު ކުރަން. މި ހިސާބުން މި ނިމުނީ ފިނާލޭ. އަދިވެސް އެއްފަހަރު ޓައިޓަލް ވިނާ ތަސްނީމް، ބޮބް. ވަރަށް މަރުޙަބާ. މިހާ ހިސާބުން އަޅުމެން މި ޝޯ ނިންމާލާފަ މި ވަކިވެލަނީ. ވައްސަލާމު ޢަލައިކުމް.